วันตี้ 25 วันนี้แล้วเนาะ ศรัทธา วันนี้วันตี้ 25 แล้ว พร่ำว่าเป๋นวันศุกร์เนาะ ศุกร์เอาเหล้า เสาร์เอาหน่วย สุขอกสุขใจ๋ วันนี้เป๋นวันสิ้นสุดสัปดาห์ เป๋นวันศุกร์ แล้วก็พูกก็จะเป๋นวันเสาร์ละ มาปะกั๋นวันนี้ก็โดยความคึกคักไปหน่อย เพราะว่าตุ๊ลุงก็ตื่นมาสาย อันลูกทุ่งบ่าเก่าโทรกั๋นมาโละโละโลย ก็มันนั้นเปิ้นได้ยินเสียงเพลงออกนะกะ วันนี้ก็คึกคักไปหน่อย ขอสุมาตวยเน่อ ตี้บ่ได้ฟังเพลงกั๋น ตุ๊ลุงก็นั่งฟังคนเดียวไปอะนะ ชั่วโมงป๋าย เป๋นหยังเนาะ พูกทำเจ๊านึ่งอยู่ พูกก็ค่อยฟังกั๋นแถมเนาะ พูกยังเป๋นเจ๊าแก่ตั๋วอยู่นะ แก่ตั๋วของตุ๊ลุงก็พูกเนาะ ก็เน็ตก็แฮงจะดีนะ เอ๊ะ ปอสาเหตุอันใด พ่องก็ เปิ้นก็บอกว่า คลิกแหมกำมาตุ๊ลุง อาจ๋ารย์พระครูเปิ้นก็คลิกแหมกำ คลิกไหนก็ได้ เปิดปิด เปิดปิด เอาระบบของไอ้แก่นมาใจ๊เนาะ ตุ๊ลุง ถอดปลั๊กแล้วก็เสียบทำไม เอาก็เยียะไปหมดนะ อ่ะ ก็ดังแล้วก็ดีอะเนาะ ขอบคุณหลายๆ เน่อ ท่านอาจ๋ารย์พระครูเปิ้นแก้ไขหื้อเรียบร้อย ก็มาปะกั๋นวันนี้ ศรัทธาญาติโยม ตุ๊ลุงก็เข้ารายก๋าน ก็เกมก๋านเกมงานคือค้นคว้า ค้นคว้า หรือว่าทำก๋านบ้านมาตั้งอกตั้งใจ๋ ก็มีนิทานพ่อง เกร็ดความ เกร็ดอันสัต เปิ้นว่าคติธรรมนะ นำชีวิต แล้วก็จะมีธรรมเตสนา ซึ่งก็จะได้เตสน์น้ำเตสน์ธรรม มอกปอฮ้ายปอดีสักหน้อยเนาะ เพราะว่าเมตตาบารมีธรรม หลวงป้อพระครู ต้านพระครูโชติสุวรรณสอน หลวงป้อเจ้าอาวาสวัดศาลาเน่อ ตำบลน้ำแพร่ อำเภอหางดง เปิ้นมาก็พร้อมกับลูกศิษย์ตุ๊ปี้แถมตุ๊นนึ่ง แล้วก็ตุ๊อันตังหลานเปิ้นขับรถมาส่ง เปิ้นก็จะไปหลายตี้ตั้งอกตั้งใจ๋ เอากั๋นเตสน์กั๋นธรรมมาหื้อตุ๊ลุงเตสน์น้ำเตสน์ธรรม เปื้ออุทิศแผ่ผายใยบุญถวาย ไปหาจิตตะดวงวิญญาณอันบริสุทธิ์ของเมตตาบารมีธรรม หลวงปู่ครูบาอินตา กตปุญโญ พระครูพิพิธปุญญาภิรัตน์เน่อ อดีตเจ้าอาวาสวัดศาลา ตำบลน้ำแพร่ ก็ตุ๊ลุงก็จะเตสน์น้ำเตสน์ธรรมไปสักกำ แล้วก็จะเอาเกร็ดธรรมเล็กๆ น้อยๆ มาอู้มาจ๋า เวลาตึงหลายอยู่ ศรัทธา ตื่นร้อนยัง โอ้ มีหลายอยู่ อาจจะได้ว่าธรรมกั๋นเน่อ เปิ้นก็ว่าเอาธรรมเตสน์ถวายกับหลวงปู่กำ นิพพานสูตรแบบฉบับย่นย่อนะลุงเน่อ นะ ฟังไปแล้วก็หลับไป บ่เป๋นหยังอะนะ เฮาก็จะเตสน์น้ำเตสน์ธรรมไป ก็เดี๋ยวก็มาอู้กั๋น มาปันป้อน แล้วมาอู้กั๋นเนาะ อ้าว ฟังธรรมกั๋นเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะรันติ เจตะวะเน อะนาถะปิณฑิกัสสะ อาราเม อะถะโข สาวัตถิยัง วาสิโน มะนุสสา สัตถะกามิโน โหนตุ สาธะโว ดูราสะปุริสะตังหลาย อิทัง สุตัง อันว่าสูตรอันนี้จื้อว่านิพพานสูตร อันต้านมหาเถรเจ้า มหาอานันทะเถรเจ้าได้สดับรับฟังจากมุขทวาร จากข้าอูบแก้ว แห่งต๋นผันแผ้วสัพพัญญู แล้วก็ได้นำมาสำแดงแก่มหากัสสปะ เมื่อเขาว่าประสุมจุมนุม เมื่อยังสังคายนาธรรมวันนั้นว่าดังนี้ ภันเต ข้าแด่เจ้ามหากัสสปะเถรเจ้า อันว่าพระเจิงเงาโพธิญาณ เมื่อยังทรมานอยู่ในป่าเจตวัน โปรดบรรดาสัตว์สี่หมู่ในตี้อยู่ต้ามกลางสงฆ์ ว่าดังนี้ สีลัง นามะ กัตตัปปัง สีลัง นามะ รักขิตัง เมตตา กรุณา มุทิตา อุเปกขา นามะ กัตตัปปันติ ภิกขะเว ดูราภิกขุตังหลาย ปุญญัง นามะ จื้ออันว่าบุญตังหลาย ปัณฑิเตนะ อันผู้มีผญาหากเปิงกระตำแต๊แล อันว่าสีลัง อันว่าศีลนี้ผู้มีผญาเปิงฮักษาหื้อมั่นคงแต๊แล อันว่าเมตตา กรุณา มุทิตา อุเปกขา ผู้มีผญาเปิงจ๋ำเริญภาวนาแต๊แล ภิกขะเว ดูราภิกขุตังหลาย เหตุดังลือแล พระตถาคตะกล่าวว่าหื้อตาน ฮักษาศีลและภาวนาอันจะหิด้วยมีแต๊แล สัตตานามา จื้ออันว่าสัตว์ตังหลายในโลกย่อมวิปโยคแปรปรวน สัตว์ตังมวลตี้มาบังเกิดเอาก๋ำเนิดในสงสาร บ่สุขสำราญมั่นเตี้ยง ฮู้ความเหงี่ยงไปมา ย่อมมีชราแก่เฒ่าและต๋ายไปประก๋านนึ่ง ใผบ่อาจกฎหมายฮู้ได้ยังปี๋เดือนวันยามต๋าย เต้ามีแต่องค์พระมุนีนายสัมมาสัมพุทธเจ้าและอริยสงฆ์โคตรเหง้าอรหันตา เหตุนี้ต้านผู้มีผญาจุ่งพิจารณาหื้อถี่หื้อแม่นตี้กองธรรม อย่าโลภ หื้อแม่นหื้อเป๋นแก่นสารนะ คือสาระเข้าของใจ๋เตตานนะ เปื้อตัดมัจเฉรธรรมกำตันนี้ อันจักได้เป๋นตี้อุปถัมภ์เป๋นป่าไทยัง คือเข้าหอเป๋นเสบียงต่อตางไป ขงขวายหาปัจจัยตังสี่หื้อแม่นตี้กองธรรม อย่าโลภอำนำมาจุกจ่าย อย่าฆ่าสัตว์ง่ายเมื่อ อย่าฆ่าสัตว์ตัดจีวิตง่ายเมื่อตูนตานนะ ตกแต่งหื้อดีงามประณีตต๋ามจารีตกองธรรมนั้นเตอ ประก๋านนึ่งอันว่า หื้อเอาแก้วตังสามเป๋นตี้เปิง บทลำเปิงนั้นว่า พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ ดังนี้ไปไจ้ๆ เตอ ภิกขะเว ดูราภิกขุตังหลาย ปุคคละผู้ใดว่า ผู้มีศีลห้า ศีลแปด ศีล 18 ฮักษาภาวนาไปไจ้ๆ ก็จักได้มีอานิสงส์ห้าประก๋าน ต๋ามดังพระจินมารเตสนาไว้ว่า สุขัง สุปะติ สุขัง ปะฏิปุญจะติ ปาปะกัง สุปินัง ปัสสะติ มนุสสานัง ปิโย โหติ อมนุสสานัง ปิโย โหติ เตวะตา รักขันติ นัสสะ อัคคิวา วิสังวา กัมมะติ ตุวุฏฐัง จิตตัง สมาธิยะติ มุขะวัณโณ วิปาสิงสะติ อัสสะ มูละเห กะลัง กะโรติ อุตตะริง อุตตะริ อปะติวุจจันโต พรหมะโลกุปะโก โหนติ อัตถกถาอันนี้ อานิสงส์ตี้จะไขว่า ปุคคละผู้นึ่งผู้ใดเอาเมตต๋าเป๋นตี้เปิง และก็จ๋ำเริญไป จ๋ำเริญธรรมจุคืนวันบ่ขาด ยามหลับก็หากเป๋นสุขเหลือหลาย ตื่นขึ้นมาก็สบายจมจื้น บ่ฝันหันร้ายหื้อตื่นตกใจ๋ แม้นไปตี้ตางใด ก็มีผู้คนโหมรักใคร่ ฝูงผีปีศาจน้อยใหญ่ปิยาแปง เตวดาเตียมแฝง วงแวดเฝ้าไฟยาพิษและหอกดาบนั้นเล่า บ่ฆ่าหื้อต๋าย จิตใจ๋มุ่งหมายเป๋นสมาธิได้เร็วด่วน ใบหน้างามแลบล้วนผ่องผิวใส สติก็บ่หลงไหล เมื่อกระตำกาลมรณา กันว่าสมภารยังบ่อาจเถิงมรรคผลาผล ย่อมมีจั๊นพรหมเป๋นตี้ไปบังเกิด อันนี้เป๋นอานิสงส์อันล้ำเลิศแห่งเมตต๋าเอกา สำรวม 11 ข้อกล่าวว่าเป๋นด้วยย่อปอด ปอดเป๋นตี้เข้าใจ๋ความนี้แหละนา ภิกขเว ดูราภิกขุตังหลาย ปุคคละหญิงจายผู้มีผญาผาถนาใค่เถิงสุขอันมีในเมืองคนและเมืองฟ้าตราบต่อเต้า ฟังกำนาเกื้อเนรปาน หื้อปากั๋นประกอบไปด้วยธรรมห้าประก๋าน คือหื้อมีศรัทธาหาญเป๋นข้อเก้า เจื้อใสในคุณแก้วเจ้าตังสามประก๋าน หื้อมีศีลห้าและก็ศีลแปด ต๋ามต๋ำนองสุตตะ หื้อสดับรับฟังกำสอนของนักปราชญ์บ่ได้ขาด ต๋ามดังพระพุทธเจ้าหากได้เตสนาว่า มูลแห่งศีลนั้นนามีห้าประก๋าน คือหิริ ความละอายต่อบาป โอตตัปปะ มีความสะดุ้งขยาดเกรงกลัว ยังกำมืดมัวอันเป๋นบาป ขันติ หื้อมีกำอดทนต่อหลายหยาบ และผรุสวาทวาจา หื้ออดต่อสัตว์นานาตี้มาสับตอมไต อันนึ่งก็ขอหื้อมีเมตต๋าฮักใฝ่ปิ๊งแปง กรุณาหื้อมีจิตใจ๋แฝงฮักงา ฮักแฝงต่อสัตว์ตี้ได้ทรมานลำบาก ป่อยสัตว์หื้อได้ป๊นจากตุ๊กขัง มุตุกรุณายังสัตว์ตังหลาย น้อยใหญ่หื้อแป๋งใจ๋ใฝ่จมบาน ผู้มีธรรมห้าประก๋านก็ ศีลก็จักฮักษา ศีลก็จักมีรากฐานมั่นเตี้ยง บ่บิดเบี่ยงเฟินไหว ผู้นั้นก็จักมีศีลใสอยู่กับต๋นนั้นแล ภิกขเว ดูราภิกขุตังหลาย ปุคคละผู้บ่ฮู้ลักษณะแห่งก๋านตาน ฮักษาศีลและภาวนา หันเปิ้นตานก็เต้าว่านับตานไปบ่ขาด ลางเตื้อก็บ่อาจจักเถิงสุขแต๊ดีหลี เป๋นดั่งต้านมหาเศรษฐีสองผัวเมียมีเข้าของ 18 โกฏิ นับเป๋นโจคมั่งมูลมี เต้าว่าได้กระตำกรรมอันบ่ดี เมื่อยามหนุ่มนางผู้เป๋นเมียนั้นก็มีใจ๋ขุ่นด้วยราคะตัณหา ได้กระตำกาเมสุมิจฉาจาระกับจายอื่น ส่วนจายผู้เป๋นผัวนั้นก็มีใจ๋บ่จื้นตางธรรม ได้โลภอำฟอยเงินคำกับจายอื่นตี้ก๊าขายด้วยกั๋นมา อันนึ่งก็ได้ขาดเมตต๋า ฆ่านกเกี้ยวน้อย เอาเลือดนกน้อยมาผสมยากั๋นว่าสองขา ได้มรณะก็ได้ไปเสวยวิบากกรรมเป๋นเปรตวิสัย อาศัยอยู่ในป่าจ๊าบ่มีเสื้อผ้า โภชนะอาหารอันได้จักนุ่งใบและก็บริโภคได้ เต้าว่ามีลูกญิงตังสอง ไว้สืบแตนเรือนกั๋นว่าเถิงค่ำลาเจือนมารอดสอง ป้อแม่อันเป๋นเปรตก็มาบอกหื้อแก่ลูกฮักตังสอง อันต๋นได้ทะลงวิบากกรรม ขอหื้อลูกธิดาตังสองได้ทำบุญตานอุทิศฝากบุญไปหาแด่พ่องเต๊อะ เมื่อนั้นเขาตังสองปี้น้องก็มาจกจ่ายเข้าของหื้อเป๋นตานไปใจ๋ๆ ก็ยังว่าบ่ได้ฮับส่วนบุญตาน กุมารีตังสองปี้น้องก็ปากั๋นไป ไหว้ยังพระพุทธเจ้าแล้วก็ถามยังปุพพกรรมวิบากแห่งป้อและแม่ตังสอง ตี้นั้นพระพุทธเจ้าต๋นเป๋นสัพพัญญูฮู้แจ้งถ่องต๋า ทัดถ่องอดีตจาติก็เตสนาไขวิบากแห่งเศรษฐีหื้อแก่กุมารีตังสอง ว่าหื้อปากั๋นไป หื้อไปหาผู้จบถ่อง จบฉลาด จบถ่องแต้มเขียนยังธรรมนิพพานสูตรอันนี้หื้อเป๋นตาน แล้วก็อุทิศบุญสารไปหาป้อและแม่ก็จักได้ป๊นจากตุ๊กข์อันแผ่ไป อันเป๋นเปตวิสัยจะแล ปุณณติวาเส ตกวันลุนมารอด นางตังสองก็ได้ประกอบหาจตุปัจจัยไตยตานะ พร้อมกับธรรมนิพพานสูตรอันแล้วก็อุทิศบุญไปหายังปิตามารดาอันเป๋นเปรตก็ลวดได้ป๊นจากเขตอบาย ก็ได้ไปกลับก๋ายไปเกิดตี้จั๊นฟ้าเลิศเมืองสวรรค์ก็มีหั้นแลนา เตสนา วาสาเน สาธิตกา ธรรมเตสนา ปาหุโสตปฏิภาลตินิปาปุนิงสุ ในเมื่อแล้วธรรมเตสนา นิพพานสูตรดวงผาเสริฐ ก็บังเกิดผละแก่ปริษัทตังสี่ ตังสี่หมู่ ลางพ่องก็ได้เถิงธรรมวิเศษ พระมีประเภทว่าโสตสติตกา อนาคา อรหันตา ต๋ามบุญสมภารแห่งต๋น อันได้กตาธิการมาแต่ก่อนวันนั้นก็มีวันนั้นแลนา นิพพานสุตตัง นิฏฐิตัง กิริยา อันกล่าวว่าเตสนายังทิมนิพพานสูตร อันแควบอันย่อก็บังคมสมเร็จเสด็จ สาธุ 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 อ้าว เป๋นธรรมกล่อมนะลุงเน่อ โอ้ ตุ๊ลุงว่าฟ้าวไปก้าฮะ ว่าโวยไปหน่อยก้า ใค่มายำไฟ เออ จะมีน้ำลายอย่างเลยติ๊กไว้นะ นึกว่ามันได้เข้ารายก๋านน่ะ ใจ๊ตี๋นตึงๆ ไว้นะลุงเน่อ อาจ๋ารย์พระครูสมุห์วิศวะก็แป๋งไลน์มาติ๊กๆ อะ โทรมา มันจะเป๋นสาเหตุได้หมดนะ ตุ๊ลุงจ๊ะ ก็ต๋ามปกตินะนี่ โอ้ คอลูกทุ่งข่าวโทรกั๋นมาโลๆ มันได้ฟังเพลงกั๋นตุ๊ลุง สำหรับธรรมตี้เตสน์ไปจบนี่ก็เป๋นธรรมนิพพานสูตรเน่อ วันนี้ก็ได้รับเมตต๋าจากเมตต๋าบารมีธรรม หลวงป้อพระครูโชติสุวรรณสอนนะ พร้อมกับลูกศิษย์ลูกหาคณะศรัทธาบ้าน วัดศาลานะฮะ วัดศาลา ตำบลน้ำแพร่ อำเภอหางดงเนาะ เปิ้นอุตส่าห์ก็ได้มาเป๋นเจ้าภาพกั๋นเตสน์กั๋นธรรมวันนี้เนาะ โอ้ ก็ขออุทิศแผ่กุศลนาบุญถวาย ไปหายังจิตดวงวิญญาณอันบริสุทธิ์ของครูบาเจ้าอินตา กตปุญโญ วันตี้ 23 แล้วนี่เปิ้นก็ตานขันข้าวกั๋นเนาะ ทำบุญอุทิศถวายหื้อกับครูบานะ เออ ก็ต๋ามปกติแล้วก็พฤษภาตี้ผ่านมานี่ก่ะ เปิ้นจะครบปี๋อะเนาะ โด ศรัทธาญาติโยมหลายๆ เปิ้นก็ได้ทำบุญทุกวัน ทุกวันตี้ 23 นะ ของเดือน วันคล้ายวันมรณภาพของหลวงปู่ครูบาอินตาเนาะ เฮาจะเอาปอนนี่กั๋นเน่อ เอาปอนนี่เกินเนาะ พร้อมกับแม่เพ็ญขาวเตี้ยตวยเน่อ อธิษฐานจิตเอาเน่อ ปี้น้องตางตาดจ้าง แล้วก็ตึงหลวงตึงหลายนะ เป๋นเจ้าภาพร่วมกับหลวงป้อเน่อ อ้าว เอาปอนพร้อมกั๋น เอวังโหตุ ดีแล อาจารย์ ในวันนี้ก็เป๋นวันดี สรีสุปมังคลกถาอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีเจ้าสมณศรัทธาและมหามูลศรัทธาตังหลาย ตึงสองคณะ คณะตึงภายในภายนอก ภายในหมายมีเมตตาบารมีธรรมหลวงป้อต้านพระครูโชติสุวรรณสอน อันเป๋นเจ้าอาวาสวัด วัดศาลา พร้อมกับอันเตวาสิกโยมเจ้าจุ๊ต๋นจุ๊องค์ พร้อมด้วยคณะศรัทธาบ้านวัดศาลากู้หอหลังคาเฮือน ได้ปากั๋นสะหลงขงขวายตกแต่งแป๋งพร้อมน้อมนำมายังมาตุบุปผาราจาดวงดอกข้าวตอกดอกไม้ พร้อมกับธรรมเตสนา กิลานาปัจจัยไตยวัตถุตานตังหลายมากมวลฝูงนี้มาเป๋นตานเปื้ออุทิศบุญกุศลแผ่ผายใยบุญ ถวายไปหายังจิตตาดวงวิญญาณของหลวงปู่ครูบาอินตา กตปุญโญ พิพิธปุญญาภิรัตน์ ตี้ได้มรณกรรมไปแล้วก็ดี แม่นว่าจิตตาดวงวิญญาณของครูบาต้านเจ้านั้นไปสิงสถิตอยู่สวรรค์วิมานจั๊นใดก็ต๋าม ขอได้มาปะตาอนุโมทนา ในส่วนบุญตี้เจ้าสมณศรัทธาและมูลศรัทธาตังหลายได้ทำบุญอุทิศถวายไปในวันนี้ ก็ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืน มีโจคมีชัย หิมาก้าขึ้นอยู่ก็หื้อมีชัย ไปก็หื้อมีโจคมีลาภ ผ่าแป้ข้าศึกศัตรูหมู่มารตังหลายนั้นจุ่งจักมีเน่อ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปะนะระโส ยะถา มะณิ โชติระโส ยะถา โส ยะติ ธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา พะลัญจะ ภิกขุนะมะนุปปะตินัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ได้เตสนาธรรมก้อมไปเป๋นตี้เรียบร้อยแล้วเนาะ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูโชติสุวรรณสอน เปิ้นได้เป๋นเจ้าภาพเก๊า แล้วก็ตึงคณะศรัทธา ตึงหลวงตึงหลาย ตึงปี้น้องบ้านศาลาก็ดีเนาะ แล้วก็แม่เพ็ญขาวเตี้ยตวยเน่อนะ เอาป้อนบาละ ต๋อนนี้ไปตุ๊ลุงก็จะเอานิทานเซนนี่หว่า นิทานเชนหรือว่าเซนนี่นะ เณรกวาดใบไม้ ของอาจารย์ชัยทองขัน เจริญพร ขอบคุณเน่อพ่อครูเน่อ ตื่นแล้วก้า เณรน้อยตุ๋นนึ่งเน่อ รูปนึ่ง ทุกๆ เจ๊าก็จะมีหน้าตี้กวาดใบไม้ตี้มันตกหล่นไปต๋ามลานวัดหื้อสะอาดเน่อ ยิ่งในฤดูใบไม้ลง หรือว่าใบไม้หล่นนี่นะ สร้างความลำบาก สร้างความลำบากหื้อกับเณรเป๋นอย่างยิ่งนะ เณรก็กวาดตึงวันตึงวัน พระเซนเนี่ย อันนี้เป๋นตุ๊เจ้า พระเซนรูปนึ่ง ฮู้ปัญหานี่นะ ก็บอกหื้อเณรว่า เณรเอ๋ย เณร วันพูกนี้นะ เจ้าลองขึ้นเขย่าต้นไม้แฮงๆ นะ เอาใบมันหล่นลง ลงมาตกหมดก่อน แล้วก็ก้อยกวาดทีเดียวเลยนะ จะได้บ่ต้องกวาดซ้ำหลายๆ ครั้ง อี้ดู เณรก็หันว่าคำแนะนำนี่น่าสนใจ๋เด้อนะ จึงทำต๋ามพระเซน หลังจากนั้นกวาดเสร็จแล้วสบายอกสบายใจ๋ไปทั้งวัน พูกนี้จะได้สบายแล้ว บ่ได้กวาดแล้วอีกอะ พอกึ๊ดว่าพูกนี้นี่ก็บ่มีใบไม้ตี้จะลงจะหล่นออกมาอีกแล้วนะ บ่ได้กวาดแหมแล้วอี้นะ เจ๊าวันต่อมาปรากฏว่าเณรต้องกลับนิ่งอึ้งนิ่งงันนะ เพราะว่าลานวัดนั้นเต๋มไปด้วยใบไม้ตี้หล่นลงมานักเหลือว่าก่อน พระเซนทราบเรื่องราวเนาะ ก็เดินมากล่าวกับเณรว่า เออ บ่ว่าวันนี้เจ้าจะพยายามเขย่าต้นไม้เต้าใดเต้าใดก็ต๋าม วันพูกนี้ก็ยังคงจะต้องหล่นเช่นเดิม นี่ เณรก็ฮู้ว่า บุญโลกเฮานี่นะ ยังบ่มี บุญโลกเฮานี่นะ ยังมีเรื่องตี้เฮาทำล่วงหน้า ทำล่วงหน้าบ่ได้ เพียงแค่ว่าอยู่กับปัจจุบันเนี่ย หื้ออยู่กับปัจจุบันแล้วก็ทำดีตี้สุด จบ อันนี้ก็คือหมายความว่า เณรกวาดใบไม้เนาะ เอามากึ๊ดว่า โอ้ วันนี้เฮาอยู่สุขสบาย บ่มีปัญหาหยัง พูกมันยังมีแถมอยู่ นี่ ปัญหามันยังมีติดต๋ามมาโดยตลอดเน่อ ศรัทธาญาติโยมตังหลาย แต่ว่าเฮาจะแก้ปัญหาอย่างใดเนาะ ปัญหาทุกอย่างมันแก้ไขได้ เฮาก็ต้องแก้ ค่อยแก้ค่อยไขไป เจิกมันมีปุ่ม เฮาก็แก้ไปต๋ามปุ่ม ขอบคุณอาจ๋ารย์ชัยนะครับเน่อ ตี้เปิ้นได้ส่งข้อคิดดีๆ มา ข้อคิดอันปรงมงคลมูลชีพจากหนองเงือกแถม อันนี้ก็เข้าท่าเหมือนกั๋นเน่อ ก๋านอธิบายก็บ่ตกเป๋นธรรม จะเต้ากับธรรมอะไรโผดปู้นเนาะ ข้อคิดวันนี้นี่ก็เปิ้นอวัยวะเฮาตึงหมดอะ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ บ่ว่าจะเป๋นต๋า เป๋นหู เป๋นหยังนะ อวัยวะเฮาภายนอกนี่นะ เปิ้นก็บอกว่า สิ่งตี้บ่ดีกิ๋นก็จะไปกิ๋นเน่อปากเนี่ย หนังของมันบ่ดีกิ๋นน่ะ อย่าปิด ไอ้อือพ่องก้าอะเนาะ ก็จะไปปากั๋นกิ๋นนะ กิ๋นหมอกปอหายปอดี สิ่งตี้บ่ดีกิ๋นก็ไปปากั๋นกิ๋นเน่อปาก ปากนี่เป๋นอวัยวะตี้สำคัญเนี่ย เปิ้นเอาไว้หื้อมีหน้าตี้สองอย่าง นึ่งเอาไว้ปาก สองเอาไว้กิ๋น สองอย่างนี้สำคัญตังนั้นน่ะ ปากนี่ กำอู้กำจาเฮานี่นะ เฮาจะปาหื้อเปิ้นผิดกั๋นก็ได้ จะปาหื้อเปิ้นฮักกั๋นเข้าหากั๋นก็ได้ ลุมปากน้อยๆ แผ่วเบานี่นะ ทำหื้อคนฮักคนโหม ทำหื้อเปิ้นจัง มันมีนี่หมดอะตี้ปากนะ ทำหื้อความสามัคคีเกิดขึ้น ทำหื้อความแตกแยกเกิดขึ้น มันมีตี้ลุมแผ่วเบา คือลุม ลุมนี่สำคัญนักแก่นะ แล้วก็เอาไว้กิ๋นแหม โอ้ย ตึงมื้อตึงวันนี่กับกิ๋นกับดอยเนี่ยนะ ศรัทธาญาติโยมเอ้ย แม่บ้านเขาจุนเก๋าหัวขย้อนขย้อนน่ะ กูอย่ามาก้าย คนบ้านเดียวกิ๋นบ่เหมือนกั๋นนี่นะ เนี่ยมันกิ๋นไม่เหมือนกั๋นน่ะ ปอละอ่อนกิ๋นไปอย่างนึ่ง ลูกกิ๋นไปอย่างนึ่งเนี่ยนะ มันก็เป๋นตุ๊กข์กับปากเหมือนกั๋นเนาะ เอาสิ่งใดตี้บ่ควรอยากก็จะไปอยากเน่อต๊อง อันใดตี้มันอยาก มันก็อยากหมดอะ เห็ดถอบมันก็ลงเลยไปแล้ว มันจะหมดยุคไปแล้วกะ มีอยู่ในแม่ครูเน่อ และศรัทธาลองกึ๊ดผ่อลอ จิ๊นนี่ก็ลาบนี่ไปกิ๋นเต๊อะเน่อ จิ๊นลาบนี่นะ จิ๊นลาบดิบนี่ไปกิ๋นเต๊อะ เปิ้นว่านี่ เปิ้นส่งไลน์มาน่ะ ลาบดิบตี้มันขมขมลิ้วนะ ตุ๊ลุงจะไปฉันเต๊อะเน่อนะ งัวควายมันบ่า มันเป๋นโรคนะ หมูก็เหมือนกั๋นเนาะ เปิ้นว่านะ แล้วก็ตึงมีเสียเต๊อะ มันแปง โอ้ย ไปซื้อตี้ไหนมาเนาะ กิ๋นแก๋งหน่อไปกับของโปรด อ้าว สิ่งตี้บ่ดีอยากก็ไปอยากเน่อต๊อง แล้วสิ่งตี้บ่ดีหย่องก็จะไปหย่องเน่อโตเนี่ย คนเฮานี่มันมักหย่องเนาะ มักหย่อง โดยเฉพาะสุภาพสตรีเขานี่นะเนาะ เครื่องสีอ่างกา ผ้านุ่งโคใบกา อี้นะเนาะ มันได้มีสะปาสะเปดนะ เอาหย่องมักปอโตเน่อ หย่องมันปอโต สิ่งตี้บ่ดีโก๋ก็จะไปโก๋เน่อใจ๋นะ จะไปโก๋หยังล้ำเหลือ อันวัคซีน วัคซีนนั่นน่ะ ลุงเอ๋ย อยู่ตี้ไหน เอาหัวจู่กั๋นอู้กับวัคซีน วัคซีน เซโนแวค เซโนแวค แล้วก็หยังก็ แอสตร้า ก็อดซิลล่า เปิ้นน่ะฉีดก็ไปฉีดเด้ ไปโก๋มาหยัง ก็คิมมันน้อย พองก็จะว่าขุนปู่ อ้าว สิ่งตี้บ่ดีไปก็บ่จะไปไปเน่อ ตี๋นน่ะ สุมาเนี่ย ตี๋นนี่มันไปตี๋นน่ะ ไปตังวัดตังวา ไปตังโขงแก้วตังสามนี่มันว่ากั๋นน่ะ ไปตังบ่อน สุมาเนี่ย ไปตังบ่อนก้ามตังก้าเนี่ย มันเสี่ยงนี่เนาะ สิ่งตี้บ่ควรดีได้ยินก็จะไปได้ยินเน่อ หูเนี่ย หูนี่ก็สำคัญนะลุงนะ ก๋านเฮาได้ฟังหยังนิดหยังหน่อยนะ มันตึงมีดอก ก๋านเล่าหน้าจ๋าขวัญ โลกธรรมตังแปด มันตึงมีหมดอะ ศรัทธาญาติโยมตังหลาย ก็ได้ตำแต้นละ สิ่งตี้บ่ควรดีไปดูก็จะไปดูเน่อ ต๋าเนี่ย อันนี้นี่ ต๋านี่มันได้ไปผ่อหมดอะ ต๋ากา หูกา หู ต๋า จมูก ลิ้น ก๋าย ใจ๋ เป๋นสิ่งสำคัญของอวัยวะภายนอกเฮา แล้วก็สิ่งใดตี้บ่ดีเอามาก็จะไปเอามาเน่อ มือ จงเตือนตนโดยตนเองนะ สิ่งตี้บ่ได้เอามาก็ไปเอามาเน่อมือ ซำเตอก็ไปแซบเปิ้นก้ามนะก้านะ เป๋นลักเข้าลักของก้าเอี้ยนะ อันนี้ก็เป๋นคติธรรมนำชีวิตเน่อ ขอบคุณป้อหลวงมงคล มูลชีพ ปี้น้องตางหนองเงิก ปี้อ้ายใต้โฮเฮาเนาะ ส่งมา ขอบคุณอาจ๋ารย์ชัย ทองขัน อันนี้ของคุณแม่ คุณแม่ครูเพลินพิศ ทิพย์พฤกษ์ นี่ อันนี้ต๋ามกำเนาะ คำคมธรรม 20 คำคมธรรมะส่งหื้อเป๋นเคิ่งเตื๋อนจิตเตื๋อนใจ๋นะโยมเน่อ แต่บางเปิ้นตี้เปิ้นมีเฟซมีไลน์ เปิ้นก็ได้อ่านหมดอะ อย่างหลวงโอนเขานี่บ่ได้อ่านเนี่ยโยม มันจะประมาทเลย หลวงกดไลก์จ๋างอะ หลวงโอน ฮะ ยายพรไปดูแควนน่ะ ยายพรนี่เน็ตนะ เออ หันว่า ตูมันเวิร์ก หูต๋าเปิ้นดีเนี่ย ยายพร ตื่นแล้วก่ะ เอา ข้อคิดคำคม 20 กำนี่เป๋นอย่างอี้นะ หนึ่ง เวรย่อมระงับด้วยการไม่จองเวร ไปจองเวรกั๋นเน่อ ศรัทธาเน่อ เฮาทำบุญแล้วอุทิศบุญหื้อกับเจ้ากรรมนายเวรเนี่ย เจ้ากรรมนายเวรเนี่ยมันจะขอดกรรมกระตำเวรเฮาไป เฮาจะไปจองเวรกั๋นนะ เปิ้นว่าระงับด้วยการไม่จองเวรนะ สอง คบคนเช่นไรย่อมได้คนเช่นนั้นเนี่ย ตกหมู่แห้งคบแห้ง ปิ้นแห้งคบก๋าปิ้นก๋าเนี่ย ปี้ต๋าอี้แม่ตึงบอกประจ๋ำอะ ก่อนนะ คบแห้งปิ้นแห้ง คบก๋าปิ้นก๋านะบ่า ขอกเปิ้นจะขังหมานะ ติดกำจ๋ำกำได้นี่นะ ของมึงหายอะรอดอะ เออ ขอกเปิ้นจะขังหมาว่ะ ยังจ๋ำได้นะ ข้อตี้สามนะโยมเน่อ บุญย่อมปกปักรักษา และก็คุ้มครองคนดีตี้เปิ้นประพฤติดีเสมอ นี่ บุญฮักษานะโยมเน่อ นะ บุญฮักษาแต๊ๆ อยู่ดีมีสุขโดยบุญ เฮามีบุญ ถึงว่าได้เกิดมาเป๋นคนนี่นะเนาะ เอาข้อตี้สี่ วันตี้ดีตี้สุด คือวันตี้เฮาทำความดีแล้วก็สะสมบุญเน่อ ว่าเฮาก็ไปทำดีแล้วเหรอ ว่าวันเยอะ ว่าก็วันศีลน่ะ อย่างเนาะ ข้อตี้ห้า เรื่องตี้ผ่านไปแล้วนะ เรื่องตี้ผ่านไปแล้วก็เป๋นเรื่องของเรื่องว่าแล้วนี่ จะไปเก็บเอามาเป๋นหนามตี้มันทิ่มแทงหัวใจ๋ตั๋วเองเลย แน่ มันผ่านไปแล้วเนาะ อันนั้นเป๋นอดีต อดีตไปละนะ ข้อตี้หก ก๋านเลิกคบคนดี มีแต่นำความสุขมาหื้อเน่อ นี่ คบบัณฑิต บัณฑิตปาไปหาผลนะ ศรัทธาญาติโยมตังหลาย เออ แล้วก็ข้อตี้เจ็ด ศรัทธา ข้อตี้เจ็ด บุญวาสนาเนี่ยเป๋นสิ่งตี้สร้างเองได้ หากบ่มีก็ทำหื้อมันมี ถ้าว่ามันมีอยู่แล้วก็ทำหื้อมันมียิ่งๆ ขึ้นไป เอี้ยเนาะ ศรัทธาเนาะ ทำไปเต๊อะ บุญน่ะมันหายไปไหนอะหลวง เน่อ ทำไปเต๊อะ เปิ้นมีนักก็ฮอมนัก เฮามีน้อยก็ต๋ามบาตรต๋ามแฮง บุญมันจะอยู่ตี้สตางค์เน่อ มันจะอยู่ตี้เงินนะ ไปวัดอะได้หมดอะ อี่แม่จะไปล้างห้องน้ำ อาจจะไปปัดไปกวาดอะได้หมดอะหลวง ได้บุญหมดอะนะ หาละโจ หาละจัง หาละนั่ง หาละตี้ เอาข้อตี้แปด ผู้หันโลกเป๋นของวุ่นวาย นั่นแหละคือผู้มีบุญนะ พระพุทธเจ้านี่เปิ้นไปสั่ง เปิ้นไปแก้ไขปัญหาตี้เมืองอินเดีย เมืองอินเดียนี่คนหลายดูนะ ปุถุเจ้าลัทธิยะ เปิ้นไปแก้ไขปัญหาเนี่ยนะ เปิ้นว่าตี้ไหนตี้มันยุ่งยากตี้สุด เฮาหันเป๋น ก็คือหมายความว่าเป๋นผู้มีบุญอะ ข้อตี้เก้า 20 ข้อกั๋นนะมึงเอ้ย ข้อตี้เก้า เรื่องใหญ่ตี้สุดวันนี้ ปอเถิงวันพรุ่งนี้ก็เป๋นเรื่องเล็กแล้ว โอ้ ผ่านไปแล้ว เรื่องใหญ่วันนี้ตี้สุดนะ ผ่านไปแล้วก็พูกเป๋นเรื่องเล็กไปแล้วนะ ข้อตี้ 10 เรื่องเล่าปากต่อปากกั๋น สุดท้ายก็เป๋นแค่กำนินทา นี่ เป๋นเรื่องกำนินทา นินทานี่ ถ้าเป๋นกำเมืองเฮาเปิ้นว่าอย่างนั้นนะ นินทาเล่าขวัญนี่นะเนาะ ไปตวยกั๋นสามคนน่ะ แยกตางกั๋น คนนั้นแยกตางไปเฮิน โดนเล่าขวัญตวยกุนเหรอ อันเล่าขวัญเนี่ยมันมีกับโลกมาเมินน่ะนะ นินทากาเลเหมือนเทน้ำ ไม่ชอกช้ำเหมือนเอามีดมากรีดหินเนี่ย แม้แต่พระปฏิมายังราคิน ฉะไหนคนเดินดินอย่างเฮาตันตังหลาย จะสิ้นคนนินทานะ ก็ปล่อยเปิ้นเล่าไป มันเป๋นหยังนะ เออ เฮาก็เล่าเปิ้นนี่ เปิ้นก็เล่าเฮา ก็เจ้ากั๋นไป ข้อตี้ 11 หลวงเอ๋ย ใจ๊จิตใจ๋ตี้ชอบตำหนิผู้อื่นน่ะ เอามาตำหนิตั๋วเก่าหื้อพ่อง แหม เอามาตำหนิตั๋วเองหื้อพ่อง แล้วก็ใจ๊จิตตี้ชอบไปอภัยหื้อตั๋วเก่าตั๋วเองนี่นะ หื้ออภัยหื้อคนอื่นพ่อง อภัยทานนี่นะ ของอภัยเปิ้นพ่องเนาะ ข้อตี้ 12 ถ้าเฮาบ่ทิ้งบุญ บุญก็ไม่ทิ้งเรา แน่ จะไปละบุญนะหลวง แต่ไปโกบุญเน่อ มันจะว่าผีเข้าอะ อึกเอื้อ ไปเอาป้อหนานมา ไปเอาป้อหนานมาเนี่ย ผีอะ ใผมาขู่ก็ตึงไป หอมันตึงโกใผ ป้อหนานมาเถิงก็ปะโถ กูจักผมสะตึด กูโก มึงโก มึงโก อันก็บ่โกอะนะ ปะโถ จกเอาถุงย่ามขยางขยาง เอา ยิ่งมีในล้ำเหลือสอหาก็ป้อมปะ ได้แล้วบ่น่ะ ใส่ข้อหน้าผากตักงายต้ม เอาไปมาอยู่ เย็น เย็น มันเน็ตล้ำเหลือ ผ่อปิ๊บว่าซองผ้าป่า เป๋นว่าผีก็โกซองผ้าป่า เป๋นกำหลิ้นได้ละลุงนะ ถ้าเฮาบ่ทิ้งบุญ บุญก็บ่ทิ้งเฮานะ ข้อตี้ 13 ปัญหาเป๋นสิ่งตี้เฮาต้องแก้ กรรมเป๋นสิ่งตี้เฮาจะต้องชดใช้ ทุกข์เป๋นสิ่งตี้เฮาต้องดับ นี่ ดับตุ๊กข์เน่อ ดับตุ๊กข์เน่อลุงเน่อ ดับตุ๊กข์เอ ข้อตี้ 14 ศีลมีมากมายก็บ่ต้อง โอ้ เดี๋ยวก่อนเน่อ ศีลมีมากมายบ่ต้องฮักษาหื้อหมดทุกข้อนะ ฮักษาใจ๋น่ะหื้อดีตี้สุด แล้วก็ก๋ายวาจา ก๋ายวาจาก็จะดีไปตวย นี่ อย่างเฮา ข้อมีความสุขสองข้อ มีหยัง สุขสองข้อมีหยัง สุขก๋ายสุขใจ๋นะ คันถ้าว่าสุขก๋ายสุขใจ๋ สุขอื่นๆ ตึงต๋ามมาเนาะ ข้อตี้ 15 นะ แม่ครูเพลินทิพย์ ทิพย์พฤกษ์นะ เปิ้นเขียนมาว่า แสงสว่างบนท้องฟ้าเกิดจากดาวตก เฮ้อ ไปใจ๋ใด อันนั้นมันแล้วเหรอ ดาวตกนั่นนะ สะเก็ดดาวนั่นนะ อุกกาบาต อุกกาสะกะ เออ อุกกาบาต แสงสว่างบนท้องฟ้าจากดวงอาทิตย์ แสงสว่างจากชีวิตเกิดจากก๋านป่อยวางนะลุงเน่อ ป่อยวาง ป่อยวาง ไปเอามาเป๋นตุ๊กข์ จะไปเก็บมากึ๊ดเอาพยาธิเข้าโตหื้อมันได้ อย่างลูกหลานตานเต้ามันฟัง เฮาก็ป่อยเขาไป มัน บ่าเดี่ยวนี้มันขาขึ้นอยู่ เออ คันว่ามันป่นขอดมันก็ดีอะ เอ๊ะนะ ข้อตี้ 16 ความจริงใจไม่มีอยู่ในคำพูด และเป๋นสิ่งตี้พิสูจน์ยากในปัจจุบัน นี่ แล้วต่อไปข้อตี้ 17 หากถูกคนรอบข้างเข้าใจ๋ผิด หื้อเฮาอธิบายครั้งเดียวก็ปอแล้วเน่อลุงเน่อ บอกหื้อเปิ้นเตื้อเดียวก็เอาละ เปิ้นจะเจิมเจอนั้น เฮาอธิบาย 10 เตื้อ 20 เตื้อ ถ้าเปิ้นบ่เจอ เปิ้นก็ตึงบ่เจออยู่ดีอะ ข้อตี้ 18 ลุง ข้อตี้ 18 นี่แปลว่าสิ่งตี้เป๋นอกุศลตี้สุดในจีวิตก็คือก๋านหลอกตั๋วเอง นี่ จะไปจุตั๋วเก่าเน่อลุงเน่อ ข้อตี้ 19 รองสุดท้าย ข้อตี้ 19 ความสุขเกิดจากที่จิตใจที่สะอาดและบริสุทธิ์เน่อลุงเน่อ จิตใจ๋เฮาสะอาดบริสุทธิ์ก็คือความสุขนะ ทำหยังไปก็ต๋ามตี้มันใจ๋เฮาโล่ง ใจ๋เฮาโปร่งใสก็คือเป๋นบุญแล้วเนาะลุงเนาะ ข้อสุดท้าย ข้อตี้ 20 ธรรมดาของจีวิตมีแล้วก็กลับบ่มีได้ โลกสลับกั๋นไปมาเหมือนกับมืดแล้วต้องมีสว่างเน่อ อย่าเสียใจ๋หรือว่าดีใจ๋กับสิ่งใดหื้อมากนัก นี่ มันเป๋นธรรมดาลุงเน่อ เป๋นธรรมดา แล้วก็ในจีวิตประจ๋ำวันย่อมหลีกเลี่ยงบ่ได้ตี้จะต้องเจอเรื่องตุ๊กข์ ตุ๊กข์มันมีหมดอะ ทุกข์ร้อยแปด หากบ่เก็บมาเป๋นอารมณ์ก็ป่อยวางไปนะลุงเน่อ ป่อยวางไป และมีเรี่ยวแรงไปทำกิจกรรมอื่นๆ เพราะฉะนั้นนะ เพราะฉะนั้นก๋านเริ่มต้นวันใหม่วันนี้นะ โดยก๋านอ่านคำคมธรรมะเน่อ เปื้อจะเป๋นเครื่องเตือนจิตเตือนใจ๋ ก็จ้วยหื้อจิตใจ๋เบิกบานหันษา สร้างอุเบกขาได้เช่นกั๋น หาโอกาสทำความดีได้ทุกวันทุกตี้ทุกหนทุกแห่งทุกเวลา หื้อเป๋นนิสัย เป๋นอุปนิสัย เป๋นวาสนาบารมี สาธุ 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 แฮ่ จบ ศรัทธา เจริญปอนขอบคุณกับแม่ครูเพลินพิศ ทิพย์พฤกษ์นะ จากบ้านแป้นนะ ส่งข้อความดีๆ มาหื้อเนาะ อันนี้ก็จบไป ศรัทธา ต๋อนนี้ไปตุ๊ลุงก็หาสรรหาเนาะ จะเอานิทานนี่ เอานิทานมาเล่าหื้อฟังเน่อ ศรัทธาญาติโยมตังหลาย ตั๋วหนังสือมาหน่อย เปลี่ยนแว่นต๋าเบอร์ 300 ก่อน เปลี่ยนแว่นต๋าเบอร์ 300 ก่อนนะ อ้าว นิทาน นิทานชาดกวันนี้เสนอเรื่อง เอาเลยงานตรรกะบัณฑิต นี่ ตรรกะบัณฑิตเน่อ ก็น่าคิดเหมือนกั๋นนะหลวงนะ เป๋นข้อคิดตางธรรมเหมือนกั๋นนะ อตีเต กาเล กิระ ดังได้ยินมาในก๋าลละล่วงแล้วมาเมินนานละหลวงเอ้ย ยังมีแม่ญิงคนนึ่งเน่อ แม่ญิงคนนี้มีจื้อว่า ทุตถกุมารี หรือว่านางกุมารีนี่นะ เปิ้นอยู่ในเมืองปาราณสีปุ้น มหานครเมืองใหญ่ เป๋นแม่ญิงตี้ปากกล้านะ ปากกล้าดุด่าทาสญิงทาสจายนะ ปากกล้า คือไปด่าลูกน้องป๋องป๋าย กำหยาบจ๊ากล้าคะนองนะ อันนี้นี่เป๋นแม่ญิงตี้ด่าคนง่ายอะนะ แต่ก็ทาสตังหลายก็ปากั๋นจังเน่อ ทาสญิงจายก็ปากั๋นจัง ก็แน่นอนกั๋นเนาะ เวลาเฮาไปเยียะก๋านเนี่ยเนาะ สมมุติว่าป้อเลี้ยงมาขี้เดือดขี้ด่าขี้ย้อยนะ ปะโธ่ เขาก็จังโหยอะเนาะ ตรงกั๋นข้ามกับป้อเลี้ยงแม่เลี้ยงได้ อ๋อ ก่อนได้เยียะก๋าน อ่ะ แจกอาลีโพไปบากคุณโคตรบ่า บึดๆ แลบึด ป้อเลี้ยงจะเลี้ยงไอ้อื้อ อี้นี่มาดึงไปไหนอะ มันดึงมาดึงมาอะ เจ้าได้ลีโพอะ แลงได้ไอ้อื้อ เออ ไปเสียงานเน่อบ่า กิ๋นแล้วนะ พูกแล้วไปขาดนะบ่าเฮ้ย นะ งานเล็งนะบ่าเฮ้ย โอ้ ลำไยก่ำลังราคาดีนะ โมงงาจ๊างแดงก่ำลังขายหมดเนี่ย ทาสตังหลายตึงญิงตึงจายก็มาปากั๋นเกลียดชังนะ เกลียดชังอันนางกุมารีนี่เป๋นอย่างหนัก เพราะว่ามันปากเจ็บปากฮ้าย ด่าทาสญิงทาสจายนะ เอกทิวสัง อยู่มาวันนึ่งเน่อ มีอยู่หั้นวันนึ่ง นางทุตตกุมารีเนี่ย ปาบริวารทาสญิงทาสจายไปหลิ้นน้ำ ปาทาสตังหลายไปหลิ้นน้ำ ไปอาบน้ำน้ำเหมืองตี้มันไหลเจียวหน่อยนะ ทาสตังหลายก็ป่อยหื้อนางหลิ้นน้ำไป หลิ้นน้ำไป น้ำกระแสมันแฮงเนาะ นางก็ได้ลอยต๋ามกระแสน้ำคงคาไปว่ะ ปุดโต้ฮ้องวักว่าวักไว้ ไห้ไห้หุยหุย เซาะหื้อเปิ้นจ้วยหน่อย จ้วยหน่อย อีหมู่นี้บ่าหมู่นี้ สูเขาบ่ได้ยืมจ้วยกูเนี่ย ปากมันยังไห้ ลอยน้ำไปตุ๊บป่องตุ๊บป่อง โปดโต หลายสิบกิโลแล้วเน่อ น้ำมันปัดปาเอานางกุมารีนี่ไป ปอดีไปติดอยู่ตี้เกาะ ไปติดตี้เกาะแหมใด ติดตี้อันหน้าศาลา หน้าศาลาของพระฤๅษีว่ะ แหม พระฤๅษีต๋นนี้ก็พระฤๅษีหนุ่มอยู่ ยังหนุ่มกำลำไม้อยู่ เปิ้นบำเพ็ญตบะอยู่ตี้ฮิมแม่น้ำ ตัสมิง กาเล ในกาละครั้งนั้นก็โพธิสัตว์เจ้าเน่อ เปิ้นบวชเป๋นฤๅษีนะ โพธิสัตว์เจ้าบวชเป๋นพระฤๅษี ได้ตั้งอาสรมอยู่ฮิมแม่น้ำแห่งนี้นะ หันนางกุมารีลอยมาก็มีความกรุณาว่ะ มีความเมตตา กรุณายกเอานาง จ้วยเอานางขึ้นมาอันบนบก ขึ้นมาบนบกแล้วก็ถามว่า ดูก่อนน้องหญิงเนี่ยเนาะ นาง อันนางมีเรื่องอย่างใดถึงไหลน้ำมาอย่างอั้นอี้นะ นางก็บอกว่า โอ้ ปาบริวารข้าทาสมาอาบน้ำ แล้วก็ปอดีน้ำมันเจียว ข้าพเจ้าน้องหญิงก็เลยไหลต๋ามน้ำมา เขาก็บ่จ้วยสักคนน่ะ ป้อจายแม่ญิงข้าทาสหมู่นั้น ยังมาแจงประโยชน์ ในตี้สุดนะ นางก็เล่าตั้งแต่ต้นสุดป๋ายหื้อกับพระฤๅษีได้ฮู้ แล้วนางก็ขออาศัยอยู่ตี้หั้นว่า อันตุ๊ปี้ บ่ใจ้ อันพระฤๅษีเจ้า พระฤๅษีเจ้า อันเจ้าขอแป๋งตูบน้อยอยู่หมู่ฮิมเนี่ยเด้อ ขออยู่ตวยเด้อว่ะ พระฤๅษีก็ตกลงโอเคนะ อยู่ตวยหั้นมาเมิน มาเมินอยู่เหมือนกั๋นนะ ครั้นอยู่นานมาเข้า นานมาเข้า นางก็มีกุลมัญญาว่ะ ดู มีกุลมัญญา หื้อฤๅษี หื้อฤๅษีมีความเสน่หาในตั๋วนาง จูนพระฤๅษีสิกออกมาว่ะ นี่ พระฤๅษียังสิกนะ สิกออกมาแล้วมาแต่งงานเป๋นสามีกับนางว่ะ หั้น สิกมาก็มาอยู่กิ๋นตวยกั๋นมา แล้วก็ปากั๋นไปสู่เมืองปาราณสี ไปก๊าขายหมงว่ะ ลำไยก็บ่ใจ้ก๊า ไปก๊าขายนี่นะ ไปก๊าขายมาเลี้ยงจีวิตมานะ จูนว่าคนตังหลายเรียกว่า เอาตรรกบัณฑิต ตรรกบัณฑิตว่ะ เป๋นคนร่ำรวยในอยู่หมู่นั้นนะ เพราะว่าก๊าขายไล่ลอง แล้วก็นางนี่มันเป๋นคนตี้มันแป้โผว่างั้นเนาะ ผ่อเต๊อะ ผ่อสังเกตนะ ต๋ามตุ๊ลุงมาผ่อนี่นะ ปอดจายคนใด หรือว่าโผคนใดตี้โก๋เมียหน่อยนะ เมียเปิ้นแป้หน่อยนะ เขาตึงมีเงินโดนะ สุมาเนี่ย ถ้าแต่มีแต่ก็ฮะเนาะ อปรภาเค ขั้นลงก๋านนานมา มีโจ๋รว่ะ โธ่ มีโจ๋รโด โจ๋รมาปล้นบ้าน ปล้นบ้านของตรรกบัณฑิตนะ หัวหน้ามันก็เอาปืนมันหยังเอามาจี้ หยุด จะไปกระดุกกระดิกเน่อ อันนี้คือก๋านปล้น ไปแต่โก๋อันโจ๋รเนี่ยเนาะ มีสตางค์เต้าใดเอามาหื้อหมด โจ๋รตังใดเนี่ย ก็ปากั๋นไปปล้น ไปปล้นบ้านนั้น ตรรกบัณฑิตเน่อ แล้วนายโจ๋รน่ะก็คือมันดีเนี่ย ยับเอานางกุมารีไปเป๋นภรรยาได้มา ยับนางกุมารีไปเป๋นภรรยา ไปเป๋นเมียแถมแล้ว ขั้นนางกุมารีไปเป๋นเมียนายโจ๋รแล้วเนาะ กึ๊ดว่าเถิงอย่างใด ก็มากึ๊ดเถิงพระโพธิสัตว์เจ้า ผู้เป๋นสามีเก่า แน่ อันนี้นะ เปิ้นเป๋นนั่นสามีเก่า เปิ้นก็มาบังเกิดเป๋นมนุษย์คนนึ่งอะนะ คือเป๋นสามีเก่า ส่งหนังสือกะ นางกุมารีนี่ ส่งหนังสือหื้อสามีเก่า หื้อมาฮับเอานางไป อันเจ้าอยู่กับโผโจ๋รเนี่ย มันบ่ดี มันตี๋ มันซ้อม เจ้าจะปิ๊กไป ขอมาฮับเอากำนี่กะ ส่งหนังสือมาก่อนนี่มันมีเฟซมีไลน์เนาะ โพธิสัตโต ฝ่ายพระโพธิสัตว์เจ้าเป๋นผู้ซื่อสัตย์นะ เป๋นผู้ตี้เปิ้นเป๋นคนซื่ออะ เป๋นคนซื่อ ก็ถือว่าเรื่องนี้เป๋นจริงไงกะ ก็จะไปฮับเอานางต๋ามหนังสือตี้นางได้บอกไว้นะ จะไปฮับเอานาง โอ้ เป๋นว่าไปตกตุ๊กข์ได้ยากอะไอ้นั่นเนาะ ก็จะไปฮับเอาต๋ามตี้หนังสือตี้ส่งมา ครั้นไปเถิงบ้านโจ๋ร นายโจ๋รนั้นซ้ำไปเมาไอ้อื้อ เมาเหล้าอยู่อะ นายโจ๋รผู้เป๋นหัวหน้านั้นก็เป๋นว่าเมาเหล้าอยู่ นางจึงไปบอกหื้อฮู้ว่ายังไปบ่ได้เตื้อเน่อนะ หื้อสามีเก่าเนาะ หื้อสามีเก่าแอบอยู่ประตู๋นี่ก่อนเน่อ นายโจ๋รมันเมาเหล้า มันเมาไอ้อื้ออยู่นะ มันแอบอยู่นี่เน่อ จะไปเมื่อไหร่เน่อ แล้วนางก็จึงไปบอกหื้อแก่นายโจ๋รว่า บ่าเดี่ยวนี้นะ อ้าย มันมีคนมาแอบมองเฮาอยู่ตี้ประตู๋บ้าน โอ้ เป๋นว่านางกุมารีเนี่ยมันเป๋นนกสองหัวลู ไปคนนึ่งก็ว่าอย่างนึ่ง ไปคนนึ่งก็ว่าอย่างนึ่งว่า อ้าย บ่าเดี่ยวนี้นะ บ่าเดี่ยวนี้มีผู้ร้ายนะ มันมาพกเฮาอยู่หั่นน่ะ อยู่ตี้หน้าประตู๋น่ะ โจ๋รได้ยินดังนั้นก็มาจับเอาโพธิสัตว์เจ้าไปมัดว่ะ ไปจับ คือโผใหม่ไปยับโผเก่าไว้นะ มามัดนอนกับแผ่นดินว่ะ นอนอยู่กับแผ่นดิน โพธิสัตว์เจ้าก็ฮ้องว่า หญิงอกตัญญู หญิงอกตัญญูนะ เป๋นนกสองหัว บ่ซื่อสัตย์ต่อโผไอ้นะ เปิ้นก็พรรณนาไปอะนะ บ่ฮู้จักคุณของเฮานะ คุณของเฮาเนี่ยทำมาค้าขายตวยกั๋นจ๋นว่าร่ำรวย เดี๋ยวนี้มาคบกับนายโจ๋ร ว่ามี ลืมบุญลืมคุณเฮาตี้มีอยู่มากเนี่ย มาทำหื้อเฮาลำบากเสวยทุกขเวทนา นี่ เปิ้นก็ลำดับพรรณนาไปนะ โจโร ตัง สุตวา ในกาละนั้นนายโจรมันสว่างไอ้อื้อแล้วเว้ย สว่างเมาแล้ว ได้ยินโพธิสัตว์เจ้าฮ้องดังนั้นจึงลุกออกมาถาม โพธิสัตว์เจ้าก็แจ้งความตั้งแต่ต้น แจ้งความตี้ว่าเล่าเรื่องตั้งแต่ต้นจ๋นเถิงอวสาน โจรได้ฟังดังนั้นแล้วก็ว่า โอ้ นางญิงนี่เป๋นคนพาลตั๋วนี้ เป๋นคนพาล เป๋นนกสองโห คบบ่ได้นะ ไว้ใจ๋บ่ได้แล้ว โจรกลับไปฆ่านางญิงนั้นต๋ายว่ะ ดู เข้าไปฆ่าญิงกุมารีนั้นหื้อสิ้นซึ่งความต๋ายนะ หื้อเถิงซึ่งความต๋าย แล้วก็กลับมาถามโพธิสัตว์เจ้าว่า ต้านจะเอาอย่างใดดี ต้านจะไปไหน ต้านจะอยู่หื้อดีต่อไป โพธิสัตว์เจ้าก็จึงบอกว่า โอ้ เฮานี่จะขอไปบวชเป๋นฤๅษีเหมือนเก่าเหมือนเดิมแล้วเน่อ นี่นะ เฮาจะไปยึดสมณะตบะ บำเพ็ญบุญบำเพ็ญธรรม สร้างบารมีแหมใหม่นี่นะ เปื้อโพธิญาณ เปื้อหวังจะโพธิญาณเบื้องหน้า นายโจรนั้นฟังแล้วก็ยินดีปรีดาว่า ขอบรรพชาโดยกับพระโพธิสัตว์เจ้า นี่ กระทำนะ วัตรปฏิบัติแก่อาจ๋ารย์น่ะ คือไปอุปัฏฐากพระโพธิสัตว์เจ้า เจริญกสิณก็ได้สำเร็จฌานได้ เนี่ย ครั้นทำลายขันธ์สังขารดับจิตจากเมืองคนไปแล้วก็ไปบังเกิดตี้พรหมโลกว่านี่ อันนี้ก็เป๋นนิทานตี้ยกมาสาธกหื้อกับศรัทธาญาติโยมตังหลายว่าโต้ษของก๋านอกตัญญูบ่ฮู้บุญบ่ฮู้คุณนั้นจะเป๋นอย่างใด สร้างความหายนะ สร้างความฉิบหายหื้อแก่นางจุนได้ต๋ายโดยโจร โจรฆ่าหื้อต๋าย จบลงไปศรัทธา อันนี้นิทานเรื่องตรรกะบัณฑิต นี่ ตรรกะบัณฑิต จบลงไปเนาะ แล้วยังมีแถมเรื่องนี้ ถ้าเล่านี่ทำแต้นเดี๋ยวในศรัทธาเนี่ย จะเอาไว้ผูกเจ้าทำกำเนาะ เรื่องนี้ก็ยาวอยู่ โอ้ ยังตกไปเนี่ย เออ เดี๋ยวๆ เอายังตกไป ตกมาโลโล ก็ต้องขอขอบคุณกับอันเมตตาบารมีธรรมหลวงปอพระครูโชติสุวรรณสอนตวย แล้วก็ขอบคุณตังอันปอครูชัย อาจ๋ารย์ชัยทองขันจากหนองผาขาว ขอบคุณปอหลวงมงคล มนชีพจากหนองเหงือกตวย แล้วก็ขอบคุณแม่ครูเพลินพิษทิพย์พฤกษ์จากบ้านแป้นตวยเนาะ ตี้เปิ้นส่งเรื่องราวดีๆ มาหื้อตุ๊ลุงได้มาขยาย ขอตักตังไลน์ก่อนเน่อ ขอบคุณนั่น คุณแม่สายฝน แม่หลวงสายฝนเน่อ จันทร์กุณะจากหนองผาขาวตักมา แม่เดือนเพ็ญทิมหว่างฟังอยู่เน่อนะ จากปู้นเน่อ หนองหา สัน หนองหาเนาะ แม่ครูยานะ แล้วก็มีแม่สุทัศน์ดีมูล สาธุ สาธุ ฟังอยู่เน่อเจ้า หื้อกำลังใจ๋เจ้า แล้วก็ ปึ๊บ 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 นี่ ตุ๊ลุงจบสูงเลยนะ คุณแม่สายพิณช่างซอนะ ธรรมะอยู่ ฟังธรรมะอยู่เจ้าตุ๊ลุงนะ แม่สายพิณช่างซอจากปู๊น ตงสานปู๊นนะ แม่แดงอัมพร แตนดอกไม้ ฟังอยู่เน่อเจ้านะ เมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์วิสุวัฒน์วรกิจโจ ไหว้สานะครับเน่อ ขอบคุณตี้เปิ้นพยายามเนาะ แก้ไขว่าตุ๊ลุงว่า เอ๊ะ มันได้เข้าไว้ก้า ก็ต้องขอบคุณตังเมตตาบารมีธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรมตวยนะ จุนว่าได้จัดอยู่ ยายแดงดอกตะล่อมตวยเน่อ สาธุ สาธุ โอ้ ปี้น้องบ้านไก๋ แม่จิรพันธ์โมป้อ จากหนองบัวแม่ขจารนะ กราบไหว้สาธุลุงยองเจ้า อี้นะ โอ้ อ้ายสุทิศสอนใจ อันนี้นันตารามปู๊นเน่อนี่นะ เจียงใหม่ เจริญปอนอี่แม่เน่อ อุ้ยวันดี อุ้ยวันดี 90 ปลายแล้วเนาะ ปี้หนานผลจากบ้านสวนดอยหล่อตวยเน่อนะ แม่ครูทองคำ ทิวงศ์คำ จากเสาหินศรีบัวบานตวย อาจ๋ารย์ชัยทองขันจากหนองผาขาวตวยเน่อ แล้วก็มีสมเกียรติ จีนกันนะ ปุญญธรรมโมภิกขุ แม่จงดี แม่จงดีนะ จากเมืองฝางเน่อ แม่จงดี เชื้อกันทานะ แล้วก็ โอ้ เมตตาบารมีธรรมอาจ๋ารย์ท่านพระครูสมุห์ใบฎีกาประเสริฐ ปสันโน จากวัดพระธาตุดอยสุเทพ ไหว้สานะครับเน่อ โยมบุญช่วยบุญผลตวยนะ มีแล้วกะ อันนี้ก็เป๋นอันตี้เปิ้นตักมาตางไลน์เนาะ ขอบคุณเน่อตี้เปิ้นตักกั๋นมา ขอประกาศแตมกำ ศรัทธาญาติโยมตังหลายนะ ก็ในวันตี้ 27 จะเป๋นวันประชุมเพลิงศพเน่อ ของครูบาตื้อ วัดข่วงเปา ก็ขอบคุณตางชมรมวิทยุซีบีสมัครเล่น ซีบีจากดอยหลังถ้ำนะ โดยเมตตาบารมีธรรมอาจารย์ต้านพระอธิการสมคิด ปัญญาวชิโร ครูบาเฮาเน่อ พร้อมกับลูกศิษย์ลูกหาสมาชิกคลื่นวิทยุ ปี้หนานหล้าเขา แล้วก็อ้ายนิกรชัยน้อย อ้ายนิกรชัยน้อยนี่ปอหลวงมงคลฮู้จักกั๋นดีเน่อ เปิ้นโต้งมานะ นิกร เปิ้นเอาโมงไปเป๋นลำรถเน่อ เอาไปแจกไปจ่าย เอาไปเลี้ยงเปิ้นตี้งานประชุมเพลิงศพครูบาตื้อนะ ตี้วัดข่วงเปา แล้วก็วานนี้เปิ้นลากปราสาทอาราธนาสรีระร่างอันไร้ดวงวิญญาณของครูบา ขึ้นบนปราสาทเมรุไม้นกหัสดีลิงค์ กู้คืน กู้คืนจะมีเตสน์มีสวดตลอดเน่อ ปากั๋นไปเน่อ ศรัทธาเน่อ ตี้วัดข่วงเปา ตำบลข่วงเปา อำเภอจอมตองเนาะ แล้วก็ประกาศศรัทธาญาติโยมตังหลาย วันนั้นตุ๊ลุงประกาศไปกำนะฮะ ก็ขอเจิญโฮมทำบุญ งานสรงน้ำพระบรมสารีริกธาตุ งานประเพณีใส่ขันดอก 32 มหาบารมี ตี้วัดกู่งูลื่นสันเจริญเน่อ ตำบลน้ำดิบ อำเภอป่าซาง จังหวัดลำพูน ในวันตี้ 30 มิถุนา เถิง 1 กรกฎาคม 64 เน่อ ป๋ายเดือนเนี่ยนะ ใผจะไปฮับเป๋นเจ้าภาพสังฆทาน ถวายพระสงฆ์พิธีชุดละ 1,000 บาทเน่อ ติดต่อได้ตี้พระอธิการประสบโชค วิสุทธิธารี ตุ๊ปี้หนึ่งเน่อ เจ้าอาวาสวัดกู่งูลื่น เบอร์โทรศัพท์ของเปิ้นติดต่อได้ 093 159 9542 นะ 093 159 9542 เน่อ ติดต่อได้ตลอดเวลานะ พระอธิการประสบโชค วิสุทธิธารี สำหรับวัดสันเหมิงเนาะ พระครูนันทบุญญาเขต แล้วก็พระอาจารย์เอาหลัก ปัญโญนันท์นี่ เปิ้นก็แป๋งโฮงครัวใหญ่เน่อ ศรัทธา แล้วเปิ้นจะเทปื้นคอนกรีตละนะ เปิ้นจะเท เปิ้นเอารถมิกมานะ ใผจะฮับเป๋นเจ้าภาพ ปูนก็ถุงละ 100 บาทเน่อ ปูนก็ถุงละ 100 บาท ติดต่อได้ตี้พระอาจารย์เน้นหลักก็ได้เน่อ แล้วก็วัดหนองเหงนี่เปิ้นมุงหลังคาโดยเมซันชีท แล้วไปละนะ แล้วก็ยังหนาแหนบเน่อ ใผจะไปร่วมทำบุญกับอาจารย์พระครูวรธรรมนาถก็เจิญได้เน่อ ตี้วัดหนองเหงนะ ตำบลสันติสุขเนาะ อำเภอดอยหล่อเฮาเนี่ยนะ ต้านอาจารย์เปิ้นก็ใจ๋ดีนะ เปิ้นแล้วเปิ้นจะตานนะ จะร่วมงานบุญใหญ่แตมกำเน่อ รอโควิดมันหายก่อน จะมีงานบุญใหญ่ จะมีซอด้วยนะ คุณแม่จงดี เชื้อกันทานะ จากเมืองฝาง เปิ้นตั้งตุ้นผ้าป่าเน่อ ตี้จะไปตานในวันตี้ 25 นี่นะ ตี้อุทยานดอยนางแก้ว เปิ้นจะตานศาลาตึงวัน เปิ้นแป๋งตึงวัน ตึงวัน เปิ้นแป๋งศาลาใหม่ แล้วเปิ้นจะตานศาลา เปิ้นจะแล้ว เปิ้นจะหื้อแล้วก่อนงานน่ะ จะตานศาลา ตะตานผ้าป่าตวย เฮาจะไปตวยกั๋นเน่อ ตี้อุทยานดอยนางแก้วนะ ก็ปากั๋นไป ไปกิ๋นไปตาน ไปตานผ้าป่า แล้วก็ใผตี้ไปบ่ได้ก็จะไปปักตุ้นตี้บ้านคุณแม่จงดี เชื้อกันทาก็ได้เน่อโลงเน่อ วันตี้ 25 นี่เปิ้นจะไป แล้วก็ใผจะไปเป๋นเจ้าภาพเก๊าไม้มงคล ก้าไม้มงคล พระเจ้าห้าดวงนะ ต้นพระเจ้าห้าดวงแม่นกะ ได้ พระเจ้าห้าพระองค์กะ ฮะ ก็ไปติดต่อได้เน่อ ตี้แม่จงดี เดี๋ยวนี้เปิ้นว่าได้ 70 แล้วนะ เหลือแถม 30 ตุ้นเน่อ กั๋นเถิง 100 เปิ้นจะงบบัญชีแล้วนะ ตุ้นละ 100 เน่อ เฮาจะเอาไปถวายกับเมตตาบารมีธรรมอาจารย์ต้านพระมหาสมชาติเน่อ วัดทุ่งโป่งอยู่ เปิ้นจะไปสร้างบารมีนะ ตี้ปูนอุทยานครูบาสุนทรเนี่ยเนาะ ฉะนั้นก็เจิญกั๋นได้เน่อ ศรัทธาญาติโยมตังหลายไปกิ๋นไปตานกั๋น แล้วก็แถมงานนึ่ง อันนี้ก็งานครูบาอาจ๋ารย์ของตุ๊ลุงแถมตุ๋นนึ่งนะ เจิญโฮมพิธีทำบุญอายุวัฒนมงคลครบอายุครบรอบ 73 ปี แล้วก็พรรษา 53 นะฮะ โดยเมตตาบารมีธรรมหลวงป้อพระครูกัลยาณธรรมนิวิทย์ ครูบาเจ้าเสาคำเน่อ อันเป๋นลูกศิษย์กตัญญูของครูบาสุรินทร์ สุรินโท เจ้าอาวาสวัดหลวงศรีเต้ เจ้าคณะตำบลสะหลีเต้เน่อ ในวันอาทิตย์ตี้ 4 กรกฎาเดือนหน้านี้นะ 4 กรกฎาเดือนหน้านี้นะ ก็ไปร่วมมุทิตาจิตและสืบจะตาหลวงแบบล้านนาโดยกั๋นตี้วัดสะหลีเต้เน่อ แล้วก็ใผจะแสดงมุทิตาจิต ติดต่อตี้ครูบานะ ถ้าใผจะเป๋นเจ้าภาพรับสังฆทานชุดละ 2,000 บาทเน่อ กองทุนศึกษาของพระเณรทุนละ 1,000 บาท แล้วก็กองทุนนักศึกษา แล้วก็นักเรียนทุนละ 300 บาท ติดต่อสอบถามได้นะ ตี้เมตตาบารมีธรรมครูบาเจ้าเสาคำ เบอร์โทรศัพท์ 081 883 1147 นะ อันนี้เบอร์โทรครูบาเน่อ โทรตรงไปเลย 081 883 1147 นะ เมตตาบารมีธรรมหลวงป้อพระครูกัลยาณธรรมนิวิทย์ หลวงป้อเปิ้นเป๋นนักปราชญ์เน่อ จบสิบประคุณ เกี่ยวกับก๋านสวดโยโกฮ้องสวดมนต์ตันก้ามสังฆานี่นะ แล้วก็เดี๋ยวนี้เปิ้นก็ได้เป๋นนั่นพระเกจิ ไปไหนก็ไปนั่งอธิษฐานจิต นั่งปลุกเสกกั๋นนะ ตี้วัดหลวงศรีเต้เน่อ วัดของแม่สุแก้วเขาอะนะ เนาะ วัดของแม่สุแก้วเขา โอ้ ดังฮิตแตนเน่อ ก็ดีละ เสียงปกติมาแล้วลุงเอ้ยเนาะ เสียงปกติมาพ่องแล้ว ต๋อนนี้ไปตุ๊ลุงก็จะเปลี่ยนบรรยากาศแล้วเน่อลุงเน่อ จะเปลี่ยนบรรยากาศ จะเปิดสายหื้อศรัทธาได้โทรเข้ามาเช็คคลื่นเช็คสายเน่อลุงเน่อ ไปจะเช็คคลื่นเช็คสาย ตุ๊ลุงปรับปรุงอันนี้จังแล้วนะ เออ เป๋นอย่างอี้ดู มันเต็งได้จัดให้วันนี้นั่งเฝ้า ตื่นมาตั้งแต่ตี 1 เปิดเพลงว่าฟังคนเดียวอะ ได้ฟังคนเดียวอะ เสียงมันบ่พดไปอะ โอ้ ขอบคุณตางต้านพระครูตังสองเน่อ ตี้เปิ้นได้จัดก๋านหื้อ อ้าว เจริญปอนยายน้อย เจ้า ไหว้สาเจ้า ตุ๊ลุงยอง แต่ว่าสัญญาว่าจะเอาอานิสงส์ของเมตตาใหญ่เนาะ พอดีวันนี้ตี้เพชรปราการเมินทำอันนี้ปานไอ้ตู่ตี ตี้จานราตะกี้นะเจ้าเนาะ มาซ้ำกำนึ่งนะเจ้าเนาะ นึ่ง สุขังสุปฏิ หลับเป๋นสุข นอนหลับสบาย สอง สุขังปฏิกุสติ ตื่นก็เป๋นสุข ตื่นมาจิตใจ๋แจ่มใส สาม นะปาปะกังสุขินังปัสสติ บ่ฝันฮ้าย ฝันแต่สิ่งตี้เป๋นมงคล ต้นเดือนปลายเดือนก็จะฝันดีนะเจ้า สี่ มนุสสานังปิโยโหติ เป๋นตี้ฮักของมนุษย์ตังหลาย ห้า อมนุสสานังปิโยโหติ เป๋นตี้ฮักของอมนุษย์ คือสัตว์เดรัจฉาน ภูตผีปีศาจ หก เตวดารักขันติ เตวดาคุ้มครองฮักษา เจ็ด นาสะอัคคิวาวิสังยะ วิสังวา สัตถังวากัมมติ ไฟยาพิษ สัตตาอาวุธ ย่อมบ่ทำฮ้ายเฮาได้ แปด สุวะตัง จิตตัง สมาธิยะติ เมื่อทำสมาธิจิตจะสงบเร็ว เก้า มุขวัณโณ วิปสีทติ ใบหน้าผ่องใส 10 อัสสมุลโห กาลังกโรติ บ่หลงต๋าย เมื่อเวลาใก้ต๋ายก็จะต๋ายโดยอาก๋านสงบ มีสติ 11 อุตตริง อปฏิวุตันโต พรหมโลกุปโคโหติ ยังบ่บรรลุธรรมเบื้องสูงก็จะไปเกิดในพรหมโลก ธรรมเบื้องสูงได้แก่โลกุตตรธรรมเก้า คือมรรคผลสี่ นิพพานหนึ่ง กำยองวันละกำนะเจ้า ตะกี้ต้านว่าธรรมก้อมนะเจ้า ภาษายองกำว่าก้อมนะเจ้า ภาษาไทยแปลว่าสั้นนะเจ้า กำยองเจ้า ถ้าหากว่าอู้ใผเจ้า เจ้า ไหว้สาเจ้า สาธุ กำยองไปอู้กับคนเมืองอู้เนาะ อ้าว สายต่อไป 0899556506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ ฟังอยู่เน่อ แม่สายทอง เจ้า ธัญญะแก้ว 29 เป๋นวันเกิด เจ้า ตี 3 วันเนี้ย ชัดเจนอยู่ตุ๊ลุง 98.75 นะเจ้า หื้อกำลังใจ๋ตุ๊ลุงเน่อ สาธุ ตั๋วแทนปี้น้องห้วยกานเจ้า สาธุ ห้วยกาน กราบไหว้สาเจ้า เอิ้นไปตางกุมมันหอมแม่ศรีเขาตวยเน่อ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สายพิณ ตุงสานเนาะ เสียงดังฟังชัดดีเน่อตุ๊ลุงเน่อ โอ้ ถ้าใค่บ่ได้ออกกะมึง ฟังตุ๊ลุงตั้งแต่เจ๊ามาแล้วเจ้า อ๋อ ฟังธรรม ดีกะ เจ้า ดีกะ เอาหื้อหน่อย เอา มีหยัง เอาต๋อนนั้นหน่อยเจ้าเนาะ แม่สายพิณ จะเอาอันใดแม่ตวยใจ๋คู่คอ ของมันมียี่ห้อตี้ราคาแปงๆ แม่ฮักดังแสง แม่แกล้งดังแก้ว ผิดหวังเหียแล้ว หวังเปิ้งลูกเต้าตี้ลุน เจ้าแสงวิทูลมาลืมป้อแม่เป๋นเจ้า ลืมคนแก่คนเฒ่า ลืมของเก่าล้านนา รูปร่างกายานุ่งน้อยห่มน้อย แต่งตั๋วบ่เรียบร้อย ละหีดฮอยล้านนา ลืมวัดลืมวาตี้เกยสากราบไหว้ ไปหลงของใหม่เฮียนเปิ้นตังไก๋ในเมือง ใจ๊เงินกระเปือง สมัยไฮเทค เป๋นตี้นาสังเวช เฮียนเปิ้นตังไก๋ในกรุง ลืมผ้าตองผ้าถุง มาลืมลุงลืมป้า เขาก็เลยล้ำหน้าสมัยบ่าเก่าแต๊นอ เสียงจ้อยเสียงซอหาว่าฟังบ่ได้ ตั๋วเจ้าลูกไท้ไปหลงยุคใหม่ไฮโซ อีกก่อนเนาะ เอาหน้าใส่ตอนนะเจ้าเนาะ โอ้ ขอบคุณแม่สายพิณเด้อ จะว่าไปนักถามพระอาจารย์ กั๋วเปิ้นรำคาญ แม่สายพิณสงสาร เจ้า แฟนๆ เรียกร้อง กราบไหว้สาเจ้า หื้อกำลังใจ๋ตุ๊ลุงตวยเนาะ โอ้ หื้อกำลังใจ๋ทุกเสียงทุกสายตี้ฮับฟังสถานีวิทยุคลื่นสีขาวของเฮาเนาะเจ้าเนาะ ครอบครัวเดียวกั๋น ขอบคุณแม่สาย เจ้า ขอบคุณพระครูบรรยงตวยเนาะ ขันพระครูเนาะ เปิ้นฟังไว้หั้นเนาะ สาธุ เจ้า กราบไหว้สาเจ้า แม่สายพิณ กัลยา ตุงสาน ดอนชัย เมืองปานปู้นเน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุงเจ้า แม่จันติ๊บมาแล้ว แม่จันติ๊บ แม่สายพิณเน่อ บ่รำคาญเจ้า ชอบเจ้า อันน่ะ มีฟังเสียงแล้วเปิ้นมีวาทศิลป์อี้ก็ โอ้ เก่งมากเจ้า โอ้ แต่กะเปิ้นซอเนาะ ก่อน เจ้า แม่สายพิณซอม่วนเจ้า จ้อยซอ ฮ้องเพลง เจ้า ได้หมดอะ เจ้า เจ้า ตุ๊ลุง แม่สายพิณเนี่ย ตี้ก็ได้ตี้มีในวาทศิลป์นะ ท่านอันนั้นคนละนะ อันนี้คนละ โอ้ ดีเจ้า อาจ๋ารย์นิพนธ์นี่แต่งกลอนเนาะ มอบหนังสือ เจ้า ตุ๊ลุงหลิมเนาะ เจ้า อาจ๋ารย์เปิ้นแต่งกลอน เดี๋ยวก็มาอันนี้ แต่งกลอนเก่งเจ้า ฝากไหว้สาบารมีธรรมหลวงปอตวยเน่อ แม่จันติ๊บเน่อ เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า โอ้ สาธุ ไหว้สาเจ้า สาธุ อ้าว 0899556506 โอ้ เวลาตุ๊ลุงไปเลอะเน่อ อ้าว โทรกั๋นเข้ามา รายก๋านหน้าหมู่ เจริญปอน โอ้ ไหว้สาเจ้าตุ๊ลุง อุ้ยอินมาแล้ว แม่อุ้ยอินฟังอยู่เน่อ แต่วันตี้ 3 มาแล้วเนาะ แม่สาบสะเมิง เจ้า โอ้โห อยู่ก็ฟังอยู่นะตุ๊ลุงเอ้ย นะกะ สะเมิงเหนือ สะเมิงใต้หมู่นี่ ถ้าธรรมะเต็มเมื่อใดเนาะ เอา มันบ่สบายใจ๋อะ ฟังธรรมะมันม่วน แม่นเนาะ ลูกศิษย์ลูกหาหลวงปอครูบา หลวงปอพระครูโชติสุวรรณสอนเนี่ย ลูกหลานไปอยู่ตางปู้นน่ะ สะเมิงปู้นนะ โอ้ อินตื่นเจ๊าเนาะ ฟังไปแถม ขอบคุณนะ อุ้ยอินเน่อ เจ้า แม่สาบสะเมิง เป๋นก๋ำลังใจ๋เนาะ บ่สบายก็ฟังอยู่นะ สาธุ เจ้า สาธุ อุ้ยอินนี่เปิ้นเป๋นลื้อดอกนะ เป๋นลื้อ ลื้อโหลง เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พินเนาะ เจ้า แม่พินป่าแดด มาแล้ว ฟังเจ้าแล้วเนาะ วันนี้บ่ได้ยินเพลงผู้ก่อน ผู้เอาตี้ๆ ผู้แก่ตั๋วใหม่เนาะ เจ้า ฟังเจ้า นะกะ เจ้า เนาะ ชัดเจนดีเน่อ สาธุ สาธุ แม่พิน แม่พิน แม่โนน ปิ้นปีกับน้อง เจ้า ครูบาตื่นนี่เปิ้นจะประชุมเพลิงในวันตี้ 27 วันติ๊ดนี่เน่อ ศรัทธาเน่อ ไปผ่อเน่อ นกหัสดีลิงโตนึ่ง 3-4 แสนกั๋นนะ เจริญปอน ไหว้สาตุ๊ลุง ป้อบุญมีเนาะ ครับ ผมก็คือเสียสบเนาะ โอ้ แม่นน่ะ ป้อบุญมี เมืองก๋าง ครับ เมืองก๋าง วันตี้ 10 ตุ๊ลุงมาครับ เสียสบอะ วันตี้ 27 นี่ วันติ๊ดนี่จะได้ไปบ้านแม่จันติ๊บ บ้านป่ากล้วยนะ ตำบลตาวังตาล เปิ้นจะ อ๋อ เปิ้นจะอันทำบุญเลี้ยงเพลนี่หว่า เปิ้นจะปู๋จาขันครูเปิ้นนี่ก่ะ โดยเมตตา อ๋อ บารมีธรรมหลวงอาจ๋ารย์พระครูวิมลสุตตาภรณ์เนี่ย ยองโลงเนี่ย เอา ขอเมตตามาหับกำเน่อ วัดดอนน้อย ดอนน้อยกับดอยน้อย อย่าไปปะกั๋นเน่อ ตี้บ้านแม่จันติ๊บ แสงทอง ตาวังตาลเนี่ย บ้านป่ากล้วย เลยบ่ได้ไป ครับ ตี้ครูบาตื่นจะกำหอมตาลไปละเนาะ ขอบคุณ ครับ ป้อบุญมีนักๆ เน่อ ครับ เมืองก๋าง เมืองก๋าง ไหว้สา ไหว้สา อันนี้ก็ดูเหมือนเจ๊ไพเขานะ จะมาแอ่วหานะ อำภาพันธ์ ชัยเมืองยอง เจริญปอน ครูบาตี้จะมาด้วยกั๋น เจ้า เจ้า กราบไหว้สาเจ้า ตุ๊ลุง แม่สุแก้ว ศิลาพร ติดเตี้ย อันห้องละปุนเน่อ โอ้ นึกว่าบ่ได้ยินเสียงตุ๊ลุงเนาะ เปิดฟัง ตี 3 นี่ก็ออกมาพอดีเจ้า ผู้ก็ฟังเพลงดีๆ เจ้า ชัดเจนดีเน่อตุ๊ลุง อ๋อ แต่ก็ โอ้ ตั๋วแทนปี้น้องติดเตี้ยนะเจ้า เปิ้นจะมีงานเน่อ 24 วันตี้ 4 เดือนหน้านี่นะ เจ้า เจ้า แม่สายพิณมาแล้วเนาะ มาแล้ว โอ้ แม่สายพิณ กึ๊ดเติงแหมเด้อ มันนะ ออกตึงวันเด้อ แม่สายพิณเจ้า แม่สุแก้วกึ๊ดเติงแหม แม่สายพิณเด้อเจ้า ญาติธรรมกั๋นนะ อ้าว ขอบคุณแม่สุแก้วหลายๆ เน่อ เจ้า สาธุ สาธุ เจ้า แม่สุแก้วเนาะ อ้าว ต่อไปเจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่คำนวณเจซ้อนเน่อ โอ้ อันเจซ้อนได้ยินอยู่เนาะ ชัดเจนจัดดีเจ้า แม่ฟังสถานีไหน ฟังแดนดินถิ่นล้านนาเจ้า โอ้ ไปไก๋ขนาดแต๊ เจ้า เสียงดัง ส่องทางสัตว์ดีเจ้า โอ้ แต่กะ แต่กะ โอ้ รอฟังตุ๊ลุงว่าจะเล่านิทานแถมเรื่องเล่าสักกำเนาะ นะกะ อัน ถ้าดำแต้นเนี่ย วันนี้นะ มันเปิดสายเลยเนาะ ได้ยินกะ ตักกะบัณฑิตเนี่ยกะ พูกก็จะเอา เจ้า อัน เบอร์แม่สายพิณตี้เปิ้นบอกดูนก็เริ่มจะติดนะเจ้า โอ้ จะได้เนี่ย ก็ตุ๊ลุงก็บอกไปต๋ามนั้นน่ะนะ นั่นเปิ้น มันเปิ้นบอกว่าระงับใจ๊ ใจ๊อี้ จะได้ก็ กั๋นนี้ก็หื้อเปิ้นส่งไลน์มา หื้อตุ๊ลุงบอกกำๆ ก็ได้เนาะ เจ้า ขอบคุณแม่ เจ้า คำนวณเน่อ เจซ้อน เจ้า เป๋นก๋ำลังใจ๋นะเจ้า สาธุ แดนดินถิ่นล้านนา ไปไก๋เถิงแจ้ซ้อนโน่นนะ เจริญปอน กราบไหว้สาเจ้า แม่อยู่ไหน แม่ฟองคำ ทิพย์แก้ว ฟังตลอดนะเจ้า โอ้ แม่ฟองคำเนาะ เจ้า ไหว้สาเจ้า ทิพย์แก้ว แล้วก็ ขอบคุณแม่สายพิณนะเจ้า ขอบคุณออกรางวัล เปิ้นมาซอเนาะ คืนสีขาวนะ คิดถึงนะเจ้า แต่กะ ขอแม่สายพิณมีความสุข อายุมั่นขวัญยืนนะเจ้า แม่ฟองคำ ทิพย์แก้วนะเจ้า สาธุเจ้า สาธุ ขอบคุณแตนแม่สายพิณด้วยเน่อ อันนี้แม่ฟองคำ ทิพย์แก้ว ป่าไผ่บ่อทองเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้แม่แดงอะ แม่พิณนะ แม่หยัง ฮัลโหล แม่แดงเจ้า แม่แดงก็ว่าโวยๆ กับแม่แดง รัตนา เจ้า ฟังอยู่เน่อ ยินดีเน่อ ป่าคอย เจ้า ป่าคอยใต้เนาะ เจ้า ไหว้สาเจ้า สาธุ สายต่อไป 0899556506 เจริญปอน กราบไหว้สาเจ้า แม่สมผัสเนาะ เจ้า ฟังแต่เจ๊าเลยเจ้า ฟัง ดีกะ ตุ๊ลุงไง เทศน์ธรรมก็ม่วนเจ้า ธรรมนิพพานสูตรเนาะ ป นบ่ตกอะตุ๊ลุง มีฝนเหรอ เออ ยังมีตกหัวค่ำมาจังนักอะ นั่น ได้ยินว่าตัง ฟ้าฮ้องฝนตก เออ ได้ยินว่าฝนตกนะ ตังเมืองฝางก็ได้ตกอยู่ แม่สายพิณจ้อยซอก็ม่วนเนาะ เออ แม่สายพิณนี่เป๋นขวัญใจ๋ของคืน สาธุ สาธุ อ้าว 0899556506 เจริญปอน ถวายความเคารพไหว้สาตุ๊ลุง โอ้ เมตตาบารมีธรรมอาจารย์ท่านพระมหาสมชาติมาแล้ว ครับผม ไหว้สาท่านครูบาอาจารย์ทุกรูปทุกองค์นะ ตี้ติดต๋ามรายก๋านตุ๊ลุงเหมือนกั๋นอยู่ในขณะนี้ ต๋อนนี้ได้เดินทางมาเถิงอุทยานธรรมพระสุนทรมุนีแล้วนะตุ๊ลุง โอ้ ตะวานี่กั๋น ตังงานท่านหลวงปู่พระธรรมลังการกับลูกศิษย์ลูกหา โรงเรียนวิสุทธิ์ มจร ลูกศิษย์ของหลวงปู่ผู้จัดก๋านของงานวิสุทธิ์ เปิ้นก็ปากั๋นมาปบกั๋นอยู่นี่ครับ อ๋อ ครับ ต๋อนบ่าค่ำบ่าแลงก็ได้ไปอันถวายความเคารพกับอันพระสงฆ์องค์สังฆเจ้าตี้เปิ้นอันอยู่พื้นตี้ใก้ๆ วัดหัวตุ้งกับวัดตกหัวจ้าง ก็ได้ฮับก๋านต้อนฮับจากเปิ้นอย่างดีครับตุ๊ลุง ครับ เออ ไปปบกับผู้นำชุมชนเปิ้นแหม ตะวาเนาะ เฮาไปมาทำงานในพื้นตี้เปิ้น บ่ปบบ่ปะกั๋น คราวเดียวก็จะซ้ำแม่งกั๋น เออ ไปรายงานตั๋วเนาะ ก็เจริญพรกับศรัทธาญาติโยมตี้ติดต๋าม หื้อก๋ำลังใจ๋อาตมา บ่ว่าจะเป๋นอันมาไหว้มาฮอมเป๋นพระเจ้าห้าพระองค์เนาะ ตี้จะปลูกตี้อุทยานพระสุนทรมุนี ก็จะปลูกไว้หื้อศรัทธาญาติโยม วันหน้าก็จะได้มาหันกั๋น แม่จงดี ตังอันเมืองฝางนะ ตังอันเวียงป่าเป้า แม่หลายคนตวยกั๋น แม่กันธนี เวียงป่าเป้า แล้วก็อี่แม่สายทอง แม่สายทองก็เดี๋ยวจะไปแอ่วหาเน่อแม่เน่อ ได้ข่าวว่าอี่แม่บ่สบาย จะได้ไปกราบตุ๊ลุงตวยนะ เดี๋ยว ครับ ถ้าอยู่ตี้อยู่ตังแล้วผมจะขึ้นไปละปูนกลับ ต๋อนนี้โควิดก็ยังแควนพ่องแล้วเนาะตุ๊ลุงเนาะ เออ คลี่คลายไปพ่องแล้วนี่เฮา จะได้ขึ้นไปกราบไหว้สาตุ๊ลุงนะ ก็ขอบคุณกับอันปี้น้องตี้อยู่ฟังรายก๋านอยู่แถวอันศรีหมวดเก๊า แถวบ้านตกหัวจ้าง แถวบ้านหัวตุงนี่นะ ในเขตตำบลพระบาท และตังในเมืองลำปาง ถ้ามีโอกาสก็แวะมาหากั๋น แล้วใผจะไปตวยกั๋นวันตี้ 25 วันตี้ 25 กรกฎาคม รถจากในเวียงนี่ จากอุทยานพระสุนทรมุนีไปหนึ่งกั๋น แล้วก็ตี้เมืองปานแหมหนึ่งกั๋น แม่สายพิณ แม่สายพิณตี้อันเมืองปาน ตี้บ้านตุงซ่านเน่อ ถ้าจะไปตวยอาตมาภาพก็แจ้งมาจิ อาจจะมีรถไปสองกั๋นตวยกั๋น รถตู้เนาะ ก็รบกวนตุ๊ลุงนะ ตุ๊ลุง เออ บ่เป๋นหยัง ถวายความเคารพตุ๊ลุงเน่ อ โอ้ ไหว้สา ติดต๋ามตุ๊ลุงทุกวันครับ ครับ สาธุ สาธุ โอ้ อันนี้เมตตาบารมีธรรมอาจารย์ต้านพระมหาสมชาติเน่อ ตี้เปิ้นเดินธุดงค์ไปเถิงอุทยานสุนทรมุนีเรียบร้อย เอาสายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ แม่สีทอนนะ เจ้า อ๋อ อันนี้แม่สีทอน ฟังแต่เจ๊าแล้วเน่อ หนองบัวชัยปราการ วันนี้เปิดตัวได้จ้ะ เปิดตัว ฮะ นี่เปิดตัว ชัยปราการ เออ วันนี้เข้ารายการ อันทีแรกก็ว่า มันได้สวดมนต์สักกำ ขอบคุณเน่อ แม่สีทอนเน่อ เจ้า สาธุเจ้า ต๋อนเดียนมันได้เข้าตวยนั้นก็ อาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ เปิ้นเอาเทปออกเนาะ ครับผม ไหว้สาครับตุ๊ลุงครับ โอ้ ตุ๊ปี้โอมา ครับผม เออ ฟังอยู่นะครับตุ๊ลุงครับ โอ้ ชัดเจนดีเนาะ ครับ ชัดเจนครับ 98.75 ครับ โอ้ วัดห้วยตองสักอะ ครับผม เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงนะครับ โอ้ ขอบคุณหลายๆ เน่อ ตุ๊ลูกตุ๊หลาน ครับผม อันนี้ก็วัด ครับ ไหว้สาครับ อันนี้ก็วัดทุ่งโป่งเหมือนกั๋น แต่อำเภอบ้านโฮ่งเน่อ ตางตุ๊ปี้โอม กฤษกร แสงเงินชัย ฝ่ายแดง อันนี้เปิ้นเป๋นพระกิลานานุปัฏฐากตวยเน่อ มีหลายต๋ำแหน่งมา เรียน มจร ตวย ม่วนเจ้นล้ำ ยายพร เจ้า นมัสก๋าน นมัสก๋านเจ้า ยายพรตื่นเจ๊าแล้วกา โอ้ ฟังเด็กอยู่เนี่ย ร้องบัวแดง ท่านว่า ลุงบ่ออกว่ะ เออ แหว มันมีปัญหานิดหน่อยครับ เน็ตนี่นะ เดี๋ยวก็ดีละ อาจ๋ารย์เปิ้นแป๋งหื้อแล้วเหรอ พระครูเปิ้นแป๋ง พูกนี่ฟังเพลงได้สบายนะ พูก วันพูกแก้ตั๋วใหม่ พูกเจ๊า แลงบื้อก็โทรมาตีต้านพระอาจ๋ารย์เน้นหลักกำเนิดบ่าย 3 นะ เกียมก่อนอ่าน อ่านมันคล่อง เออ วันนี้มันเต้นได้แล้วเนาะ บึด บึด บึดเอาเต็มตี้เนี่ย เอามันคล่องหน่อยก็ลืมไปลืมมา เล็บหลายเตื้อปองเอ๋ มาจากไปข้างนอกอัน ก่อนมันสักหน่อยยาย มันยาวก็อย่างว่านี่มันต้านะ เอาให้หน่อยละ ไม่ยาว เอาเดี๋ยว เอาเลย เอาเลย หนึ่ง สอง สาม นี่ไม่ใช่ ยาวเลย เอาเลย หนึ่ง สอง สาม จ้า นะ ตัวข้าสำรวมจิต น้อมอุทิศแผ่กุศลเมตตา แด่โลกทั่วโลกาบรรดาชีวิตของสัตว์ทั้งหลายอยู่พวกเวรจิต ที่เกี่ยวเข็นตามสนอง สัตว์ทั้งหลายอย่าผิดปอง ผิดขุ่นข้อง บิดเบือนกัน สัตว์ทั้งหลายปวงพ้นทุกข์ ประสบสุข เกษมสันต์ ทุกชีวิตมีจิตมั่น เมตตากันเลื่อนดอน บุญใดข้าได้ทำ โปรดช่วยนำแผ่ไพศาล พ่อแม่และโรงบาล ครูบาอาจารย์สำราญใจ หมู่สัตว์ทั้งหลายน้อยใหญ่ โปรดได้คอยรับบุญไว้ พ้นโศกและโรคภัย สุขสมใจทุกท่านเทอญ เจ้า ขอบคุณเน้อ ยายพรเน้อ เจ้า วันตี้ 25 นี่ไปตวยต้านอาจ๋ารย์สมเพชรเน้อ ปู๊นปะกั๋นตี้ดอยนางแก้ว เออ เอาซุปหมากไปเน้อ เอาซุปหมากไปเน้อ เปิ้นจะเลี้ยงนะ เอาซุปหมากไป ซุปหมากมัน ปากแดงปึ้งลึง อ้าว เจริญปอน ครับ ไหว้สาครับตุ๊ลุง โอ้ มาแล้ว ก่ำลังจะโต้งหานะ ปี้น้องเมืองฝางบ่ได้ยิน มันเข้าตุ๊กเข้ายาก ติดหลุด ติดหลุด สามสี่เตื้อตุ๊ลุง นั่นน่ะ โอ้ ป้อน้อยมาแล้ว โอ้ วันนี้จะได้ขึ้นไปวัดพระธาตุวันนี้ โอ้ วันนี้ แต่ละคน ก๋านเทศน์ของพระมหา วัดอันศรีบุญเรือง อ๋อ เปิ้นจะถวายเป๋นพระราชกุศลแด่พระเทพรัตนสุดา เออ ป้อน้อยประกาศหื้อหน่อยเหรอ ประกาศหื้อหน่อย ไปเจิญเน้อ ปี้น้องเฮา รายงาน เรื่องรายงานวันพระสม ละ ครบพระรอบพระราชสมภพ วันตี้ 3 เมษาผ่านมา แต่วันเนี้ยบ่ได้ มันเป๋นโควิด อ๋อ ไปเลื่อนมาทำวันนี้ครับ ดีก่ะ ครับผม กราบไหว้สาตุ๊ลุงเน้อ โอ้ ฟังกู้กักๆ แต่วันนี้แต๊ วันนี้มีปัญหานิดหน่อย พรุ่งมีปัญหาละเนาะ ครับผม ครับผม อ๋อ เออ กราบไหว้สาครับผม โอ้ ขอบคุณป้อน้อยเน้อ นึกว่าเมืองฝาง เปิ้นบ่ได้ยินก้า มาสักสายนี่เนาะ เดี๋ยวนี้มาแล้ว เดี๋ยวหลวงพ่อมานิดก็มากำนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่สุทัศน์เนาะ แม่สุทัศน์ ดีมูล เออ วันตี้ 25 ถ้ามีกู้ก็จะไปเนาะ ไปตวยแม่ฟองอะ แม่ฟองน้ำตุ๋น เจ้า พุทธจะไปนี่ เจ้า เอารถตู้ เอารถตู้แม่ฟองนะก่ะ บ่มีรถตู้ใจ้ก่ะ บ่มีแล้วเจ้า นั่นน่ะ ซื้อไว้กับแม่ฟองเลย เออ ถ้ามีบุญพระอาจ๋ารย์นั่น ฮะ ตี้เปิ้นปลูกต้นพะยูงนะ จะไปทำบุญฮ่วมตวยเนาะ เออ เปิ้นก็จะไปเหรอ เปิ้นจะไปปะกับปู๊นเนาะ ต้านมหาสมชาติ เจ้า ดีก่ะ ดีก่ะ ไปตวยกั๋น ไปกิ๋นไปตานตวยกั๋น ตุ๊ปี้หนุ่ม เจ้า ตุ๊ปี้หนุ่มเขา ทีมงาน ปี้หนานคำมูลเขาจะไปถ่ายทอดเสียงตวยเนาะ อ๋อ เออ เปิ้นไฟฟ้าขึ้นหมดแล้ว เดี๋ยวนี้ไฟฟ้าเข้าหมดแล้ว ก็ไล่ถามกันนะ เออ หอเข้าไผ หอเข้ามันก็ไปกิ๋นกับปู๊นเนาะ เน้อ เอาน้ำพริกตาแดงไปตวย เจ้า เจ้า เออ กับผักหมวดจี๋หั่นเนาะ สาธุเจ้า โอ้ ขอบคุณเน้อ แม่สุทัศน์เน้อ เจ้า โอ้ เจ้า ต้องประกาศที่เจ้าตุ๊ลุง โอ้ เหมาะก่ะ ไปเซาะหาเห็ดถอบมื้อนั้นก่ำลังมีก่ะ บ่มี บ่ได้กิ๋นกำเตื้อเจ้า แต่ก่ะเห็ดถอบปี๋นี้นี่ โอ้ หายากแต๊ๆ ก่ะ โอ้ บ่ได้กิ๋นสักกำเตื้อ มันแต่ม่วนจูบ มันแต่เม่นจูบไปแล้วนี่ เนาะ เจ้า เจ้า เออ ขอบคุณเน้อ แม่เน้อ สาธุ แม่สุทัศน์ ดีมูลนะ ทุ่งปี๋สัน ทุ่งปี๋แม่วาง เจริญปอน ไหว้สาเจ้า เออ หลวงโอ้นะ เจ้า ยายโอนมาแล้ว ลืมเองเน้อ เจ้า หลวงโอน กิติลังกา อ๋อ เกือบบ่ได้ฟังนะแต่ อ๋อ ฮะ เกือบบ่ได้ฟังก่ะ นะคะ ตุ๊ลุงก็ขุดๆ ยาๆ เนี่ย บ่ฮู้ เกาหัวตังปิ่นหลายเตื้อ หิม ได้ออกรายก๋าน สถานีสามสถานีก็บ่ออกแบตเตอรี่ เดี๋ยว โอ้ย จะได้ มันก็เกี่ยวกับเน็ต เกี่ยวกับเน็ตตุ๊ลุงนี่จ๊ะ อาจ๋ารย์พระครูเขาแป๋งอะ แล้วละ ดีละ เออ พวกก็เปิดเพลงดีๆ เนาะ บ่าเดี่ยวนี้ชัดเจนดีเนี่ยเจ้า อ๋อ เนี่ย โยมฟังอันคลื่นไหน เจ้า คลื่นห้วยตองสักเนี่ยเนาะ เจ้า โอ้ ห้วยตองสักนะจ๊ะ ดีครับ ห้วยตองสักก็ออก นี่ดาวตี้ไหนก็ออกหมดนะบ่าเดี่ยวนี้ อ๋อ ดีครับ ชัดเจนดีเนาะ เจ้า ขอบคุณหลวงโอนหนักๆ เน่อ เจ้า ไหว้สาเจ้า เจ้าก็หันแม่เพ็ญขาวเตี้ยมากำนะ แม่เพ็ญนะ เข้ามาทำใหม่ก็ได้เน่อ แม่เพ็ญน่ะ หลวงพ่อมานิตแถมมาหันเบอร์อย่าง 221 อ่ะ นี่น้องเบลกะ น้องเบลอะ นมัสการค่ะ โอ้ ตุ๊ลุง โอ้ โยมกันดา คุณแม่กันดา จ้ะ จะมาถามว่า จะทำบุญต้นไม้นี่ทำยังไงคะ ทำกับใครคะ อ๋อ ก็เฮาไปวันนั้นก็ได้กะฮะเนาะ อ๋อ เอาไปที่อะไรนะ วัดดอยนางแก้วเหรอคะ ดอยนางแก้ว ดอยนางแก้วแม่ เอาไปให้ใคร กับใครคะ ท่านอาจารย์ ท่านมหาเขาก็จะไปนะ อ๋อ ไปถวายที่นั่นเลยใช่ไหมคะ ไปจูตี้เลยอะ มันแน่นใจ๋เดียวว่ะ สุมาเถอะ มัน เพราะว่าไปประเคนแล้วเอาปอนกับท่านเลยอะ นะ อ๋อ จ้ะ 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 อ๋อ ก็นึกว่าทำกับตุ๊ลุงไป ฝากตุ๊ลุงไปอะไรอย่างเงี้ย นึกว่าแบบนั้น ก็น้องเบลก็จะไปอะ ฝากน้องเบลไปก็ได้ แล้วก็ไปทานนู่นเลยกะเนาะ เพราะว่าหลายๆ ท่านน่ะ ตี้จะไปตานตี้นั่นน่ะ อย่างแม่จงดีเขาเนี่ย เขาก็จะไปตานตี้นั่นน่ะเนาะ อ๋อ ค่ะ ค่ะ เพราะว่าอาจารย์ท่านมหาก็จะไป นมัสการค่ะ โอ้ ขอบคุณ ฟังอยู่นะคะ แต่ไม่ได้โทรเลยค่ะ ขอบคุณเนอะ ค่ะ ค่ะ นมัสการค่ะ สาธุ โยมกันดาเปิ้นอยู่หางดงเนี่ย ลองเนอะ นี่เปิ้นฮับเป๋นเจ้าภาพเน็ต แหมเป๋นปี๋ๆ อะ ตี้ตังลุ่มปู้นนะ อ้าว เจริญปอน กราบนมัสการครับ ท่านมาแล้ว ตุนบุญ ไหว้สา ไหว้สา เกือบจะต่อจากท่านพระมหาสมชาติ เสียงดีแล้วเหรอ สาย ฮะ เสียงดีแล้ว เสียงดีแล้วครับ เสียงหลวงพ่อดีแล้ว กินน้ำขิงแล้ว ตื่นเจ๊าละ ของบ่ได้ฟังอย่างเทื่อ ก็มาฟังลุงไอ้กำเนาะ ครับ ตะกี้ผมก็ติดต่อจากท่านพระมหาสมชาติ แล้วก็ติดต่อจากอันตุ๊ปี้วัดหลวงปู่เนาะ อ๋อ เป๋นอย่างวันนี้สายแน่น ครับ คนทุกเสียงทุกสาย ฮอมบุญด้วยเสียงก่อนเนาะ ว่าเจ๊านี่ฟังเทศน์ฟังธรรม ฟังกำอู้ตุ๊ลุงยอง แล้วฟังแม่เขาตี้เป๋นบัณฑิตนักปราชญ์ทุกเสียงอะ เป๋นคนตี้ปฏิบัติทั้งนั้น ครับ โดยเฉพาะอย่างยิ่งแม่น้อยกับนัดเปิ้นก็เก่งไปทางนึ่งเนาะ ยายพรก็เก่งทำอย่าง ยายสายพิณเปิ้นก็เก่งทำอย่าง ตุ๊เจ้าก็อู้ว่าทำอย่างเนาะ คนอย่าง คนอย่าง นะตุ๊ลุงเนาะ ครับ แม่นเนาะ เอามาเปาะกั๋นก็เลยเป๋นเพลงเดียวกั๋นเลย ต่อเนื่องกั๋นเลยเนาะ ฟังแล้วมันมีความสุขทุกคนอะ ใผบ่มาก็กึ๊ดตึงหาอะ แต่ก็ตึงหา เป๋นอย่างมันก็เบียดไปเบียดกั๋นมาเรื่องโทรศัพท์นี่นะ เน็ตของตุ๊ลุงนะ ถ้าเปิ้นติดก่อนก็เปิ้นอู้ก่อนเนาะ กะ ถ้ามันหมดเวลา ผมว่าไว้วันพูกแถมเตื้อกะ มันน่ะ มันตึงมีเวลาอยู่เนาะ พูกกลางวันยังอยู่ โธ่ แลงเปิ้นก็โทรหาลูกเณร ตางเณรหลักแถม ฟิตเนสดีๆ เนาะ ครับ อินเทอร์เน็ตนะ ฟิตดีๆ อินเทอร์เน็ตนะก็ต้องฟังเปิ้นอยู่แล้วเนาะ ครับ ฟังเปิ้นตลอด แต่มันยังบ่แรง มันยังมีก๋านนัก เดี๋ยวนี้สุขภาพทั้งแข้งทั้งขาก็บ่ค่อยดีเต้าใดนะ ไปดอยนางแก้วมาแล้ว อย่างเงี้ย อยู่ตี้คันไดนั่นแหละ โอ้ ไปปีนหยัง ผมเจ๋ขึ้นไปกะ ผมได้เจ๋ขึ้น ผมสงสัยตั๋วเก่านะ ผมไปหาหมอเสี้ยงไปเกือบ 2,000 แล้วเดี๋ยวนี้ อ๋อ กลัวจะเป๋นกระดูก เป๋นเอ็นทับเส้น กระดูกทับเส้นอย่างนั้นนะ อ๋อ แต่มันก็ทุเลาอยู่เนาะ 3 เดือนนี่ก็คงว่า ถ้ามันเตียวขึ้นได้ก็ขึ้นเนาะ ถ้าญาติโยมบ่เกิดไปตวยกั๋นอยู่ ทั้งแม่เพ็ญเขา แม่จันตี้อยู่ตางบ้านปุง อย่างนี้เปิ้นก็จะเอารถไปกั๋น อย่างนี้เปิ้นบอกผมนะ แม่หอมแม่เหิมเขานี่นะ ตี้เกยไปตานไปกิ๋นตวยกั๋นนะ เป๋นอย่างรถหาได้ ครับ แต่ใดก็ไปตาน เพราะหน้านี่มัน ตาลิโยอะ ตรงลงนานะ ตรง ตาลิโยอะ ตาลิโยอะ ตาลิโยสบายๆ เดี๋ยวนี้ บ่ คนตี้อายุนัก ถ้าล้มป่วยมันนานขึ้นเนาะ ถ้าเฮาป่วยสักครั้ง เข้าห้องยาอีกครั้งเนี่ยปะ แต่เฮาขอเนาะ ถ้าอย่างมากก็มาแล้ว หื้อมันหาย หมายหัวหมายต๋าแล้วเหรอเนาะ ครับ เห็ดถอบมุดปุ่งมาเนาะ เดี๋ยวนี้เห็ดตะม่วงกุ้งมาละ จีนรอดจะแล้ว โอ้ เห็ดต๋าควาย เห็ดโซโล่ เห็ดโซโล่นะ ต้องไปลองเห็ดตะม่วงกุ้ง จีนทั้งนั้น กิโล 200 โอ้ พอดีกะ ถ้าเครื่องกิโล 120 อะ ผมก็นึกว่าเห็ดโคนเด้อ กิ๋นพอเป๋นเห็ดตะม่วงกุ้งเหมาะดี ขึ้นหม้อดีนะ อาหารเนาะ ตุ๊ลุงเนาะ อาหารเนาะ เป๋นอาหาร อาหารต๋า อาหารปาก อาหารหู ครับ สาธุ ไหว้สาธุ ทุกท่าน ตี้เป๋นครูบาอาจ๋ารย์นะ ครับ ภิกษุสงฆ์ แล้วก็ขอเจริญพรศรัทธาญาติโยมทุกคนเน้อ อัน ตางอันอาจ๋ารย์นิพนธ์เข้ามาใหม่เน้อ แม่เพ็ญว่าไปเลย ค่ะ ไหว้สาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าด้วยแสงไฟ สว่างใจ๋ แสงธรรมเจ้า ฟังชัดเจน ด้วยกำลังใจ๋ตุ๊ลุงเน่อ โอ้ ขอบคุณแม่เพ็ญหลายๆ ตุ๊ลุงก็รักษาสุขภาพดีๆ ตุ๊ลุงเน่อ เสียงดีมาแล้วเหรอ ว่านี่เสียงยังบ่ค่อยป่อยนะ เดี๋ยววันนี้เสียงดีแล้วนะ วันนี้เสียงตุ๊ลุงดีเลยค่ะเจ้า ชัดเจนดีแล้ว ไหว้สาเจ้า ไหว้สาเจ้าตุ๊ลุงเน่อ สายอื่นได้เข้า สายใต้ก็เหมือนกั๋นเน่อ ศรัทธาเน่อ สายใต้ก็ไปฮอม ตี้แม่เพ็ญขาวเตี้ย คนสู้ชีวิตนะ จะฮอมปูนก้า จะฮอมต้นไม้ก้า ก็ไปฮอมได้ ตี้แม่เพ็ญขาวเตี้ย อันบุตรเปิ้นจะฝากรายจื้อมาหื้อตุ๊ลุงวะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่ศรีอะ เจ้า เอ้ย วันนี้ขึ้นคดีตุ๊ลุง เออ น่ากั๋น น่ากั๋น ถ้าใครไม่ได้ออกนี่ เจ้า แม่ศรีปัน ว่าตุ๊ลุงมันออกใก้ๆ เนาะ เออ ออกอยู่ ออกอยู่แม่ แต่ก่อนมันออกจ้าหน่อย อ๋อ วันพูกใค่จะดีแล้วเจ้าตุ๊ลุง วันพูกนี้ดีอ่ะ วันพูกนี้ดีอ่ะนะ เจ้า เออ แล้วก็ทำบุญกับเปิ้นนะตุ๊ลุงเนาะ เดี๋ยวนี้ โอ้ แข้งขาบ่ค่อยดีนะตุ๊ลุงเนาะ โอ้ ก็บ่เป๋นหยัง บ่เป๋นหยัง อดเอา เจ้า รุ่นนี้นะ รุ่นตะลุกนะตุ๊ลุงเอ้ย ก็อย่างตุ๊ลุงอะกะ ลุกอย่างโง่ เจ้า เอากุ่นลุกก่อนนะ เจ้า อดเอาเนาะ เออ เอาไป ไปกับตะลุก ลุกไปวัดแต่ว่ากับตะลุก โอ้ รุ่นนี้บ่ไหวแล้วตุ๊ลุงเอ้ย อายุสังขารจ้ะ มันมาเตี้ยงนะตุ๊ลุงเนาะ มันเตี้ยงเป๋นอะ สังขารา อนิจจา ทุกขา เจ้า มีความตุ๊กข์ เจ้า สาธุเน่อ แม่ศรีเน่อ เจ้า สา ไหว้สาเจ้า แม่ศรีตั้งตุ่นผึ้ง เฮาฟังกั๋นอยู่เหรอ อายุตุ่นผึ้ง แม่มนเขา ปี้น้องตัง แม่บัวขี้เขา แม่เหลียวเขา เจริญปอน กราบนมัสการครับผม อาจารย์นิพนธ์ มีคนชมนะเมื่อกี้อะ เปิ้นอย่ามาเก่งเนี่ย อ๋อ แหม ดีใจมากเลยมีคนชม เมื่อกี้ได้ยินเสียงโยมกันดาพูดเป็นภาษากลางมาจากอะไรนะ หางดงใช่ไหมครับ ครับ หางดงครับ วันนี้ก็ขอพูดภาษากลางหน่อยนึง ภาษาโคราชค่อยๆ เบื่อแล้ว อยากได้ยินตุ๊ลุงยอง ครูบายองพูดภาษาไทยให้ชัดๆ หน่อย เอาไปประเคนตี้อันโน้นเลยนะ มันแน่นใจ ฟังภาษาไทยของครูบายองแล้วรู้สึกว่าทะเม่งทะเม่งนะ ฟังไม่ชัด ฟังไม่ชัด มันเจ็บแอวอะ ฟังพูดกับโยมกันนะ เอาแค่นี้แหละครับ กราบนมัสการครับผม โอ้ โทรมาเร็วไปเร็ว ขอบคุณครับ ไหว้สาครับ ท่านพระอาจารย์นิพนธ์เน่อ คนโคราช เปิ้นเป๋นคนโทนเน่อ คุมเคิง เคิงเสงอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ มาแล้ว แม่จันเรือนใส กองเสบียง คณะคลื่นสีขาวเฮาก็อย่างนั้น อีกเจ๊คณะนึ่งนะกะ มีพระเอกนางเอก มีตุ๊ตลกครบชุดหมดเลย แต่กะไปต๋ามสไตล์เนาะ มีพญาเจ้าเมืองโดยมีเสนามาตย์โดยนั่นน่ะเนาะ เอาปล่อยเก้นิมนต์นะนะ แม่สายพิณเนี่ย โอ้ ภูมิปัญญาชาวบ้านแต๊ๆ นะ เออ โอ้ แฟนๆ เรียกร้องขนาดนั้น เออ หมดแล้ว มันใจ้ซ้ำมันเก่านี้ นั่นกะ มาใหม่ติ๊กๆ อันอย่างก้อนนั้นเก่าเนี่ยมันต้องมาอ่านละ เอาอันใหม่มาติ๊กๆ นี่ม่วน เออ ฟังแล้วม่วนดี เปิ้นพัฒนาไปตางหน้าติ๊กๆ ด่ะ เออ ไปตางหน้าติ๊กๆ อะ ชัดเจนดีเนอะตุ๊ลุง โอ้ ขอบคุณแม่จันนักๆ เน่อ สาธุ เจ้า สาธุ เจ้า โอ้ อีเก้ก็มีอ่ะ เยื้อมเกิด อิสรามาลาดา ลาลา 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 น้องเบลมาแล้ว ครับ วันนี้วันที่ 25 เฮาก็ปะกั๋น โอ้ ปะกั๋นกะ ปะกั๋นแน่นอนน่ะ น้องเบล ครับ แม่กันดาเปิ้นก็ไปครับ อ๋อ ครับ ดีกะ ดีกะ เปิ้นจะไปตานต้นไม้ตวย ไปดูแลผมตวยครับ เออ อ่ะกะ ไปด้วยกัน แม่เปิ้นไปตวย เปิ้นเอา แล้วก็ผมก็จะไปตวย แล้วก็ตุ๊ลุงไปตวยเนาะ ไปกะ ไปกะ โอ้ ตุ๊ลุงไปขาดใดอันใด ไปก็ โธ่ ฮะ ไปอยู่ ไปอยู่ ตุ๊ปี้สามเณรลักษณ์ก็คอนเฟิร์มเบิดละ โอ้ ไปด้วยกั๋นเด้อตุ๊ปี้เด้อ โอ้ เปิ้นมีรถประจ๋ำต๋ำแหน่งอะ บ่ โธ่ อันนั้นเปิ้นเร่งหนอ วันนี้วันเปิ้นบ่โทรมาเด้อนะครับ โอ้ เวลาตุ๊ลุงผู้โทรสุมาเด้อ จบปอดีหอม ลืมผ่อนเวลาหอม เอาตะอี้ก่อนเน่อ ศรัทธาเน่อ โอ้ สาธุ สาธุ ขอขอบคุณเน้อ กู้เสงกู้สาย โอ้โห ลืมผ่อเวลา อ้าว พูกเจ๊าก็ปะกั๋นใหม่เน้อ สาธุ สาธุ เจริญปอน อายุ วัณโณ สุขัง พลัง เครือข่ายวิทยุ